ยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ งัวควายจ้างม้า ตายแล้วเหลือหนัง ดูกเขาคุณยังเอาใจ๊ก๋านได้ จ๋าลวงสุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจืนขึ้นมาก็มางมงมซอมซอมหาวิทยุเครื่องฮับโทรศัพท์ก็ดี ก็มาเปิดฟังรายก๋าน รายก๋านตุ๊ลุงนี่เปิ้นตั้งจื้อหื้อว่า รายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงอรุณ เสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้งเนาะ เป๋นกู่เป๋นกีมกั๋นตี้คนเปิ้นนอนบ่หลับ หรือว่าตื่นมาจั๊บก็ดี ก็มาฟังกั๋นไปฆ่าเวลาเนาะ หื้อมันฮอดแจ้ง เป๋นกู่เป๋นกีมกั๋นไปตั้งแต่ตี 3 เถิง 5 โมง 5 โมง 5 โมงป๋ายเนี่ย ตีนฟ้ายกแล้ว ถ้ายามฮ้อนนะ ตีนฟ้ายกแล้ว ใก้ลุงเหล้าลุงกลอนกั๋นแล้วนะ แต่ถ้ายามหนาวนี่ ปะโธ่ 5 โมงนี่ยังบ่แจ้งเตื้อเน่อ 5 โมง 6 โมงนี่ตีนฟ้าหามแล้ว ถ้าว่ายามหนาวนี่ แลงนี่สักบอก 6 โมงนี่ค่ำแล้ว ศรัทธา บ่าเดี่ยวนี้ 6 โมงตะวันยังตกเตื้อนะ ยังแจ้งอยู่ เนี่ย เพราะว่ากลางวันของยามหนาวนี่มันจะหน้อยเหลือกลางคืนนี่จะแต๊จะหายเนาะ มันค่ำโวยนี่นะ ดังนั้นศรัทธาญาติโยมตังหลาย ก็มาปบมาปะกั๋น รายก๋านตุ๊ลุงนี่ก็เป๋นรายก๋านวัดใจ๋ หรือว่าเป๋นรายก๋านตี้ว่ามากั๋นแบบตั๋วเป๋นๆ บ่ใจ้เทปอี้นะเนาะ วัดใจ๋ก็คือหมายความว่ากั๋นเปิ้นตื่นมาก็ได้ฟัง กั๋นเปิ้นตื่นมาก็หลับเอียกะนะ ก่อนอื่นตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นเถิงจ๊องเถิงบ้าน ตุ๊ลุงก็จะมาไหว้พระเอียกะเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับต๋นกับตั๋วครอบครัวลูกหลานต้านเต้า อยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย หนีหายไปแสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าคุ้มฮู้หอเฮือนเฮาเน่อ บ่ต้องลุกมาเน่อโลงเน่อ นอนอยู่หั้นเนาะ ตุ๊ลุงจะไหว้จะว่าคนเดียวเนาะ ว่าในจิตในใจ๋โตยก็ได้ อ้าว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประก๋านเนาะ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ของแก้วตังสามเนาะ ปกป้องฮักษาดูแลยังครูบาอาจารย์ ตังพระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวามาเป๋นเนื้อนาบุญศรัทธาญาติโยมได้มาไหว้มาสาสักการะปูจากราบไหว้ ได้เผยแผ่สัจธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้างอกงามไพบูลย์ในพระศาสนาเนอะ อยู่กึ๊ดสร้างห้างแป๋ง แป๋งวัดแป๋งวา แป๋งจิตแป๋งใจ๋ศรัทธาญาติโยมน้อมในศีลในธรรมกั๋นต่อไป ป้อหลวงแม่หลวงก็ขอให้มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนอะ กิ๋นข้าวลำกิ๋นน้ำลุง เป๋นล่มโพธิ์ล่มไทรของลูกของหลานเนาะ ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็อยู่กับบ้านกับจอง เอาวิทยุเป๋นกู่เป๋นกีมนะลุงเนอะ ฟังน้ำฟังธรรมไปจะนั้นเนาะ จะเป๋นป้อบ้านแม่บ้านก็ดี จะไปไก๋ ใจ๋กาดใจ๋ลี้เนาะ จะขับรถขับลาสติ มีก่อนสตาร์ท เดินทางแคล้วคลาดปลอดภัยเนอะ ทั้งขาไปทั้งขากลับนะ เอาละ ตอนนี้ไปก็จะได้เอิ้นเอ่ย ไปตังเจ้าของสถานี ตี้เปิ้นมีจิตน้ำจิตน้ำใจ๋งดงาม นำเอากำอู้กำจ๋ากำน้ำกำธรรมของครูบาอาจารย์ไปออกอากาศในสถานีของเปิ้น สู่ตันผู้ฟังตังหลายนะ ก็ขอหื้อสถานีของท่าน ก้านกุงลุงเริงเนอะ มีคนนิยมชมชอบ ได้ฟังกั๋นหลงกั๋นหลาย ตึงภาคธรรมะและก็ภาคบันเทิง สถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง ก็มีดังต่อไปนี้เนอะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนอะ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมือง วันนี้ฟังเพลงกั๋นอย่างจุใจ๋ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงปอพระครูสุจิตานุรักษ์ หลวงปอใหญ่เจ้าคณะอำเภอฝางเนอะ ขอบคุณตุ๊ปีจำเริญ โชติธัมโม ตุ๊ปีสุเทพ ลิงก์สัญญาณปี้น้องแม่อาย ไชยปราการ ฝาง ฟังกั๋นหลงกั๋นหลายนะ ฟังกั๋นนักกั๋นหลายแต๊ๆ นะ แผวดอยลางบ่ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์เนอะ โดยคุณรุจิสมบัติ เงาคำเนอะ เจ้าของสถานี ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตนะ ปี้น้องโซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋นเนอะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนอะ เจ้าคณะอำเภอแม่แจ่มนะ แล้วก็ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตยเนอะ ลิงก์สัญญาณไป ปี้น้องแม่แจ่มก็ฟังกั๋นหลงหลายเนาะ ขอบคุณสถานีวิทยุ เน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่บ้านดงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุ มจร ลำปาง วิทยาลัยสงฆ์นครลำปางเนอะ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนอะ โดยอาจารย์ด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการเฮาเนาะ สถานีวิทยุเฮา ขอบคุณอาจารย์แอมเนอร์ เปิ้นก็ลิงก์สัญญาณปี้น้องตังลำปาง เขลางนคร เมืองแห่งรถม้า ก็ฟังกั๋นหลงหลาย แล้วก็ขอบคุณสถานีวิทยุสีคำเรดิโอ FM อยู่บ้านนาเหลิงนอกเนาะ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เนอร์ ก็อันนี้เป๋นรายนามรายจื่อของเจ้าของสถานีตี้เปิ้นฮับลิงก์สัญญาณไป ฮับก็มี บ่ได้ฮับก็มี ก็ว่าไปต๋ามตี้เปิ้นเขียนมาน่ะเนาะ ศรัทธา ตี้เปิ้นฮับก็มี กันตี้เปิ้นฮับก็มี อ่านไปเนาะ ต๋ามตี้เปิ้นเขียนมา เพราะนั้นวันนี้ก็มาปบมาปะกั๋น ก็คือตรงกับวันพฤหัสบดีตี้ 11 แล้วกั๋นเนาะ วันนี้เนาะ วันพฤหัสตี้ 11 อะ ของเดือนกรกฎาคม พุทธศักราช 2567 มานี่เนอ ศรัทธา ก็มาอู้มาจ๋า มาปบปะกั๋น พฤหัส ศุกร์ เสาร์ ตุ๊ลุงก็ไปค้นคว้าเอาหั้นหน่อย เอานี่หน่อย มาเล่าสู่จู้กั๋นฟัง หื้อกับปี้น้องศรัทธาญาติโยมตังหลาย บางเตื้อบางทีก็เอา น้อมนำเอามรดกธรรมมาเตสน์หื้อฟังพ่องนะ บางทีก็เอาธรรมบรรยาย ณ โอกาสบัดนี้นะ เป๋นรายการ เป๋นชั่วโมงแรก กั๋นเฮาเอา ณ โอกาสบัดนี้อี้นะ มันบ่ได้วุ่นวายสมองเฮาละ เพราะว่าเฮาจักยาวไปเลย อย่าจ๋นเถิงกึ่งชั่วโมง จ๋นเถิงพักเบรกปู้นนะ แต่ว่าเฮากั๋นมีมรดก บ่มีอันธรรมบรรยายก็เก็บหั้นหน่อยนี่หน่อย ปะติดปะต่อกั๋นพ่อง แต่มันก็ปะติดปะต่อกั๋นนี่นะเนาะ ก็ต้องเซาะหั้นเซาะนี่ไป โอ้ ศรัทธาญาติโยมตังหลาย ก๋านออกรายก๋านธรรมะเนี่ย เฮานั่งอู้อยู่นี่คนเดียวก็จริง เหมือนว่ามีใผฟังนะ แต่ว่าเปิ้นฟังกั๋นตังบ้านตังจองก็หลงหลายอยู่ ก็จะอู้ไปเลยก็บ่ได้ เฮาต้องเกมความพร้อม เกมความพร้อม อยู่ในสนามรบแล้วต้องมีอาวุธ อาวุธก็คือ อันนี้ก็กำอู้กำจ๋าอย่างนี้นะ เวลาว่าตุ๊ลุงไปอู้ไป มันมีกำตึกเหมือนกั๋นนะ จะว่ามานั่งอู้ไปกว้าวกว้าวกว้าว อันนั้นบ่ใจ้ อย่าเปิ้นจัดรายก๋านเพลงก็หาโมนกะ โธ่ อู้กั๋นไปสักบึดสักเมื่อกะ เดี๋ยวก็ตอบปัญหากะ เดี๋ยวเปิดเพลงเวลาขันรายก๋านแล้วเนี่ย จัดรายก๋านเพลงนี่นะเนาะ แล้วยิ่งเปิ้นจัดธรรมะแบบ 1 ชั่วโมงนี่ก็ซ้ำง่ายกะนะ กำเดียวน่ะ ชั่วโมงน่ะนะ ตุ๊ลุงอู้ไปมาปอได้กึ่งชั่วโมงแล้วเนี่ย ศรัทธา แต่อันนี้มัน 2 ชั่วโมงนะ ศรัทธาเนาะ เอามาฟังครูบาอาจ๋ารย์เปิ้นอู้เปิ้นจ๋าเนี่ย พระครูสิริก็ดี ตี้เปิ้นมาอู้ว่าเนาะ 2 ชั่วโมงโดยบ่มีหยังขันรายก๋าน อาจ๋ารย์เชื้อก็ดี เปิ้นบ่ได้พักเบรกเลยนะ เมื่อก่อนตุ๊ลุงก็ ตี๋โตโหลด ตี๋โตโหลดนะ เดี๋ยวนี้ โอ้ ไฟมันใค่มอยไปพ่องกะฮะ ก็ต้องหาตั๋วจ้วยพ่อง พักเบรกแล้วก็เปิดเพลงธรรมะไปพ่องเอ้ยกะ และตุ๊ลุงก็เซาะหาตั้งโต๊ะจ้วยไว้พ่อง ก็กำตุ๊ลุงนั่นเนาะ ซ้ำเตอก็เอาอันคติธรรมตี้บันทึกไว้พ่องก้านี่ เอามาเป๋นตั๋วจ้วยนะ ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่าอู้ไปเลย อันนี้บ่ใจ้นะ เฮาต้องหาข้อมูลก่อนนะ ก๋านเฮาอู้ได้ไปเป๋น ขยายความ อู้ไปทั้งวันนี่ แหม่ไปดีๆ ไปแหมหยังก่ะ แต่ตุ๊ลุงเนี่ยมันกำมันตึกเนี่ย อย่างตุ๊ลุงว่าน่ะเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยม เฮาจะได้ซื้อฟังเนาะ ก๋านใผตื่นมาก็ฟังเฮ เปิ้นก็บ่ใจ้บังคับ ก็แล้วแต่ใผแต่มัน โหมใผโหมมัน ของเฮาเนี่ย ก๋านมันมีใจ๋นะ มันตื่นมามันก็ตึงใค่ฟังอะ คันเวลามันได้ฟัง อินเทอร์เน็ตก้าหยังก้ามีปัญหาก้าเนี่ย มันได้ยินก็ ตุ๊เจ้าเข้าไปไหนหมดนะ ก็จะตั้งโหยหาละนะ ตอนนั้นนะ เฮ้ ตุ๊เจ้าเข้าไปไหนหมด ยังบ่ออกรายก๋านเนี่ยนะ เพลงก็บ่ได้ยินเนี่ย อาจจะกึ๊ดไปพร้อมนะ เอ๊ะ ตุ๊เจ้าเมยก้า เนาะ อันนี้แสดงว่าเปิ้นใจ๋จดใจ๋จ่อตะฟังเนี่ยนะ มันโหมใผโหมมันนะลุงเอ้ย เหมือนตุ๊ลุงก็บ่ได้จัดรายก๋านก็ตี 3 เป๋นตี้ตั้ง จะว่าลุกหลามก่อนะ ก็ฟังเปิ้นพ่อง ก็ฟังรายก๋านเปิ้นพ่อง เฮาก็ฟังเปิ้นพ่อง เปิ้นฟังเฮาพ่องอันนั้นเนาะ เปิ้นว่า อยากโจคดีนี่นะ บ่ใจ้ว่าจะไปหาวิธีไปลอดต๊องจ๊างนะ ไปลอดต๊องจ๊าง แต่อยากจะโจคดีก็เริ่มกั๋นตี้ก๋านมีสติปัญญา ในก๋านดำเนินจีวิตประจ๋ำวัน ขอเพียงมีปัญญาเต้าอั้นเน่อ โจคดีก็จะไหลเข้ามาบ่ขาดสาย แต่ถ้าไร้ปัญญาโจคฮ้าย มันจะไหลเข้ามาอย่างห่าฝน แน่ เอี้ย ศรัทธาญาติโยม นี่ก็เป๋นคติธรรมนะ อี้ก่ะต้องสรรหามาหื้อศรัทธาได้ฟังกั๋น เป๋นอาหารหูเนาะ ฟังหูซ้ายก็ทะลุหูขวาเนาะ ออกหูขวาไป ในตั๋วเฮานี่มีอยู่สามฤดูนะ ศรัทธา มีหยังพ่อง มีสามฤดูกั๋นนะ ในต๋นตั๋วเฮาเนี่ย สามฤดูนี่คือเมื่อเฮาโขดเกลียดมาฮ้อน เป๋นฟืนเป๋นไฟล่ะ ความโกรธเข้ามาครอบงำจิตใจ๋ของเฮา ก็เป๋นฮ้อน เป๋นฤดูฮ้อนไปในตั๋วเลย นี่ฤดูฮ้อนนะ ความโขดโมโหโตโสเนี่ยมันบ่ดีสักอย่าง ตำน้ำพริกนั่นน่ะ มันปันเหล็กนะ เวลาเปิ้นใจ๋ฮ้อนเนี่ย ปุดโธ่ กั๋นใจ๋ฮ้อนเนี่ยมันบ่ได้ระงับสติ บ่ได้ระงับอารมณ์นะ มีหยังขว้างไปหมดอะ ศรัทธา ก็มันแตนถูกก็ถูก แตนอย่างไก่นะ มันขึ้นเฮือนะ เจ้าใจ๋ขึ้นเนี่ยนะ ไปขว้างมัน ซ้ำเตอก็ถูกแต๊ ขาหักขาหลักก็ไหม้ทั้งหมดเนี่ย เอาก็มากิ๋นแหนงได้ขว้างมันแต๊เน่อ ขามันหักแล้วมันเอาหยังมาเขี่ยกิ๋นนะ ไก่มันต้องเขี่ยกิ๋นนะ เลี้ยงลูกตั้งเจ็ดตั้งแปดก็เขี่ยกิ๋นหมดอะ เขี่ยเลี้ยงลูกเลี้ยงเต้า แต่ก็กิ๋นแหนงใจ๋ ฉะนั้นฤดูแลก็คือฤดูความโขดความเกลียดเน่อ ครอบงำจิตใจ๋คือฤดูร้อน เมื่อเฮามีความโลภหรอ ความโลภนี่เข้ามาครอบงำน่ะ ศรัทธา อยากได้ อยากมี อยากเป๋น จิตใจ๋ของเฮาก็เพลิดเพลิน เหมือนฤดูฝนเย็นฉ่ำว่ะ ความโลภนี่เหมือนฤดูฝนว่าหั้นนะ โลภอยากได้ อยากมี อยากเด่น อยากดัง อยากเป๋นนั่น อยากเป๋นนี่ เอ๊ะนะ ความโลภนี่มันเข้าใผออกใผ ความโลภอิจฉาต๋าร้อนเปิ้นพ่องก้า ว่าโลภอยากได้ หันเปิ้นมีก็ใค่ได้ หันเปิ้นใค่เนี่ย คือว่าเพลิดเพลินว่ะ เป๋นฤดูฝนเย็นชุ่มฉ่ำ เนี่ย และเมื่อใดในความหลงเข้าครอบงำจิตใจ๋เฮา ก็จะมืดมนอนธการ มันจะหวั่นไหวสะท้านเหมือนเดินอยู่ก๋างฤดูหนาว แน่ สามฤดูด้วยกั๋นนะ ศรัทธาญาติโยมตังหลาย เอามาเสนอแนะหื้อศรัทธาได้ฟังกั๋น แล้วแถมอย่างนึ่งนะ ศรัทธา เปิ้นว่า คติธรรมมาในหนังสือเนี่ยนะ จีวิตแสนตี้จะแส้น จะสั้นนี่เนาะ แส้นนี่มันก็อัน คือมันยองลำไป ตี้จริงในกั๋นเฮาว่าแส้นนี่ก็ มันก็ถูกกั๋นนะ กั๋นอยู่ในหมู่ อยู่ในอันกลุ่มของคนยองนะ โอ้ มันแส้นไปนี่อะ เปิ้นก็ว่าแส้นนี่เนาะนะ แต่ซ้ำเตอเฮาเปิ้นบ่เข้าใจ๋ ตุ๊ลุงก็แหม เพราะว่ามันสั้นเนี่ยเนาะ อย่างคนยองเฮาไป ไปตกลูกตกเมตี้อื่น ตี้เปิ้นเป๋นคนลาวตึงหมดเนี่ยนะ แล้วเปิ้นก็จะอู้สมัยหน่อย เปิ้นว่าหื้อก็ ปลาดกนี่นะ เนี่ย เอามาลาบหล่น มะเขือจ่าก็ตัดให้หน่อยเมาะ มะเขือแจ่ก็ว่ามะเขือจ่า ปลาดุกก็ว่าปลาดก เปิ้นอู้สมัยโดเนาะ ปลาดกเนี่ยนะ เอามาลาบหล่นนะ มะเขือจ่าก็ตัดให้หน่อยนะเมาะ ถึงไหนแล้ว ชีวิตแสนสั้น แสนเส้นเนี่ยนะ โอ้ ยุงมีนะซะนะ มันรังแกคนตี้บ่มีตังสู้เนี่ย มันอยู่ตังปื้นไป เดี๋ยว ๆ แตะเปิดพัดลมไว้หน่อย มันมาเข้าตังใดเนี่ย เปิ้นก็มีมุ้งลวดหมดน่ะ ชีวิตแสนสั้น อยู่กั๋นบ่นานสักเต้าใด เฮาก็ลาจากกั๋นไปนะ อายุคนเฮามันบ่ปอร้อยสักคนน่ะนะ การจากกั๋นตอนเป๋นย่อมเห็นน้ำใจ จากกั๋นตอนต๋ายย่อมเห็นน้ำต๋า ก่อนตี้จะจากกั๋นสร้างคุณงามความดีไว้ ศรัทธา เปิ้นว่าเตรียมตั๋วก่อนต๋าย เกียมกายก่อนแต่ง เกียมน้ำก่อนแล้ง เกียมแบงก์ก่อนเดินตาง เปิ้นว่ากั๋นอย่างนั้นนะ ชีวิตเนี่ยมันแสนสั้น อยู่กั๋นบ่นานก็ลาจากกั๋นไป ชีวิตเหมือนน้ำค้างนะ น้ำค้างก็คือเหมยมันตกยอดหญ้านะ สดใสยามเจ๊า แล้วก็พอยามสายก็หายเหือดแห้งไป มันก็หายไป ชีวิตก็เหมือนพยับแดด แม่หลวงป้อหลวงเขาหันพยับแดดก่อ อย่างว่าเฮาไปน้ำต๋าหนตางก็ดีนะ ตี้มันมี เปิ้นลาดยางตอยแล้ว เฮาผ่อไก๋ๆ มันเป๋นเงาแดดกำฮู้เนาะ เฮาผ่ออย่างน้ำแหละ ซ้ำเตอนะ วับแวบ แวมๆ นะ โอ้ ซ้ำเตอ เฮาผ่อเหมือนกับน้ำอะ เป๋นว่าพยับแดดดีว่า มองไก๋ๆ ก็เหมือนมีตั๋วต๋นน่าสนใจ๋ แต่พอเฮาเข้าไปใก้ๆ กลับเหมือนแต่ความว่างเปล่า นี่ ความว่างเปล่าเน่อ ศรัทธา เอา ต่อไปแถมบทนึ่ง บทหยังตุ๊ นิ้วทั้งห้า ในมือห้านิ้วนี่นะ มันมีความสำคัญเหมือนกั๋นหมด มือห้านิ้ว เดี๋ยว ออกนอกเรื่องกั๋นหน่อยเนาะ มือห้านิ้วนี่ นิ้วโก้ เปิ้นเปรียบเหมือนคนเฒ่า เฝ้าบ้านเฝ้าจอง ไปอยู่กับหอกับเฮือนนะ คนเฒ่าเฝ้าบ้านเฝ้าจอง บ้านหลังใดเฮือนหลังใด ถ้ามีคนเฒ่าอยู่นะ บ้านหลังนั้นเนี่ยมีสง่าราศีวะนะ ว่าคนเฒ่าเนี่ยเปิ้นอยู่กับลูกกับหลาน เวลาลูกหลานเยียะบ่ใจ้ใส่บ่ถูก เปิ้นก็จะได้แนะนำโล แนะนำสั่งสอนเนี่ยกะนะ ป้อน้อยป้อหนานเขา ป้อหลวงแม่หลวงเขาก็สั่งสอนลูกเต้าหลานเหลนเนี่ย นิ้วจี้นี่เปิ้นเปรียบเหมือนตี้ผู้ตี้มีอำนาจโด มีอำนาจวาสนา แต่ว่าอยู่ตังภายในก็เป๋นตุ๊หลวงสมภารเจ้าวัด ถ้าอยู่ตังนอกก็เป๋นป้อหลวงกำนันนี่กะเนาะ เปิ้นมีอำนาจ เปิ้นมีหน้าตี้จี้ ปล่อยเปิ้นจี้ไป ถ้ามาลู่กั๋นจี้ไปเมืองฝางไปเส้นใดจี้ตึงห้าเส้น จี้ตึงห้านิ้วนะ โอ้ บ่เถิงเมืองฝางสักเตื้อ เปิ้นมีหน้าตี้จี้ก็ปล่อยเปิ้นจี้ไป อี้กะเนาะ นิ้วก๋างนี่มันเลิกเลยเปิ้นโด มันสูงแล้ว เปิ้นเอาไว้ล้างแก้ว อันนี้ต๋ามตุ๊ลุงทองว่านะ เอาไว้ล้างแก้ว มันเลิกแล้วเปิ้น เปิ้นก็ว่าในหมู่บ้านเฮานี่มันจะมีคนร่ำคนรวยอยู่โดนะ เฮาก็ยกยอต่อฟ้ายเปิ้น ในเวลาจะกิ๋นจะตานก็ไปขอเปิ้นนี่กะ เป๋นเก๊าเป๋นก้านเนาะ อี้น่ะ แล้วนิ้วนางนี่เปรียบเหมือนสุภาพสตรี เป๋นแม่ญิงโดนะ นิ้วก้อยน้อยเหลือเปิ้น เปิ้นก็บอกว่าเหมือนกับลูกหลานตั๋วน้อยอยู่ ไปศึกษาฮ่ำเฮนก่อน ก่อยมาลู่จี้เดี๋ยวเปิ้นนี่นะเนาะ จบ อันนี้นอกเรื่องไปหน่อย อ้าว นิ้วทั้งห้านะ บ่เต้ากั๋นฉันใด ความสามารถของแต่ละคนก็มีบ่เต้ากั๋นฉันนั้น เฮาว่าความสามารถเนี่ยมันบ่เหมือนกั๋นโดยศรัทธา บางต้านบางคนนะก็เก่งไปตางอ่านหนังสือนะ ตุ๊ลุงนี่มันเป๋นลายเน่อ มันนึ่งกุกุมะมะ อ่านธรรมก็ต๋าม อ่านข่าว อ่านข่าวก็ต๋าลายผุยนะ บางพ่องเปิ้นก็โมนแต๊เน่อ เก่งในด้านฝีปาก ก๋านอู้ก๋านจ๋า หรือว่าในด้านฝีมือนะ แป๋งหยังประดิษฐ์ประดอยหยังต่างๆ แป๋งดอกแป๋งโดงก้ำสังกั๋นเนี่ย มันจ่างใผจ่างมันเด้ มือห้านิ้วมันตึงเต้ากั๋นดู ความสามารถของแต่ละคนมันก็บ่เต้ากั๋นฉันนั้น บ่เหมือนกั๋น แล้วก็สมอง สมาธิ หรือว่าความจ๋ำเนี่ยก็บ่เหมือนกั๋นนะ อย่างคนคนนึ่งนะ เป๋นป้อจาย มันตึงเฮียนหนังสือก็ตึงจัดบ่เก่ง แล้วมันไปโหมฟุตบอล นักฟุตบอลต่างประเทศนะ ฮู้จักหมดอะ ศรัทธา แน่ มันเก่งไปตอนนี้เฮ้ย มันจุดด้อยตังนึ่งก็จุดเด่นตังนึ่งเนี่ย เฮาย่ำจ๋ำเนาะ สมมุตินะ แล้วตุ๊ลุงซ้ำฮ้ายก็ไปจ๋ำ จ๋ำกับนักมวยไมค์ ไทสันเนี่ยก็ เอามือห้านิ้วนี่มันบ่เต้ากั๋นฉันใด ความสามารถของแต่ละคน คนเฮาก็บ่เต้ากั๋นฉันนั้น ธรรมชาติต้องก๋านสอนหื้อคนเฮาเนี่ย อยู่รวมกั๋นอย่างถ้อยทีถ้อยอาศัย นี่ มีความสมัครสมานสามัคคีปองดอง ฮักใคร่ปองดองกั๋น บางสิ่งตี้เขาขาด เฮาอาจจะมี แน่ แต่บางสิ่งตี้เขาดี เฮาอาจจะด้อย แน่ เฮาเกิดมาเปิดเติมเต็มให้กั๋นและกั๋น เข้าท่าเน่อ ศรัทธาเน่อ เข้าท่าเหมือนกั๋นเนาะ ศรัทธา อันนี้เอามาเสริมไป หนังสือนี่ได้มาจากไหน โอ้ อมตะธรรมกฐิน วัดม่อนห้วยแก้ว โอ้ ดู อำเภอดอยหล่อ จังหวัดเชียงใหม่ 1 พฤษภาเมื่อ 64 อะ ดู ลุงเก็บไว้นะ อาจารย์สมหวังน่ะ เอาไปช่วยงานแล้วเปิ้นหยิบมาให้หลิมเนี่ย เปิ้นแจกฟรีหรอก เนี่ย เอามาเตื้อหน่อย เตื้อหน่อย เอาหันหน่อยนี่หน่อย ก็อันนี้ปกิณณกะได้เนอะ เอาละ ตอนนี้ไป อันนี้หนังสืออาจารย์พระครูสุเมธธรรมเสวี ทำแล้วเจ้าคณะตำบลดอยหล่อ เขต 1 วัดปากทางสามัคคีม่อนฤาษี อันนี้มอบหมายถวายตุ๊ลุงเมื่อแต่หึงอะนะ แต่หึงเนี่ยหมายความว่าเมินนะแกอะ หลายปีอะไอ้นะ เปิ้นก็บอกว่าทุกๆ อณูของชีวิตคือความไม่เที่ยงเนี่ย ความเต่งทำแล้ว เดี๋ยว เปลี่ยนแว่นตาก่อน พอเข้า พอเข้า กดตาลายไปดื้อๆ ครับ เดี๋ยว มันใครเอาเบอร์ 350 เนี่ยบอก เป่งลึ่งเฮ้ย ทุกๆ อณูของชีวิต คือความบ่เต่งแต๊แน่นอนของชีวิตนะ ทุกๆ อณูของวัตถุนิ่ง คือสิ่งเคลื่อนไหวเนอะ ทุกสิ่งในโลกพึง เปิ้นก็ว่าทุกสิ่งในโลกปึงความเปลี่ยนแปลงนะ ปึงความเปลี่ยนแปลง ถ้าบ่มีความเปลี่ยนแปลงนะ กลไกในโลกจะหยุดไปสิ้น จะยั้งไปหมดวะนะ บ่มีสิ่งใดในจักรวาลตี้อยู่กับการไม่เปลี่ยนแปลง คือมันเปลี่ยนแปลงไปหมดอะ อนิจจังก็คือรากเหง้าของกฎของธรรมชาติ ธรรมชาติเนี่ยเนาะ เพียงแต่จิตตี้มีอุปาทาน มีอุปาทาน จะบ่ยอมรับความจริงนะ จึงต้องกลายเป็นจิตวิญญาณขั้นต่ำเนี่ย ต้องเกิดความทุกข์ใจกับกลไกของการเปลี่ยนแปลง ทั้งที่มันเป็นกลไกธรรมดาของสรรพสิ่งเนี่ย ทุกๆ สิ่งในโลกนี้บ่เต่งแต๊ ล้วนแล้วแต่ต้องเปลี่ยนแปลงไปตามเหตุตามปัจจัย เพราะจิตโง่เขลาเบาปัญญา จึงบ่ยอมรับความจริงข้อนี้ นี่ ยอมรับเนอะ มันถึงเปลี่ยนแปลงไปหมดอะ มันเปลี่ยนแปลงหยังปอตุ ก็เพราะว่าร่างกายของเฮาเนี่ยนี่ เกิดมาก็แก่ แก่มาก็เจ็บนะ เดี๋ยวนี้ โอ้ เจ็บหัวเข่าทำแล้วอะ มันถึงประสบพบเจอเหมือนกันหมดอะ มันเปลี่ยนแปลงเนาะ จะไปแก่เนี่ย เอามาเอี่ย มอกปอเนี่ย มอกเตียวมอเนี่ยนะ มันก็มัน เอามันอยู่ในบังคับเฮาอะ จะไปเฒ่าเด้อ เอามาเอียะ นี่นะ มันก็บังคับมันบ่ได้ มันก็มีความเปลี่ยนแปลงอยู่เดี้ยนะ จะไปแก่ จะไปเจ็บ จะไปต๋าย ใผจะห้ามมันได้ ใผจะอยู่เป๋นอมตะนิรันดร์กาลพ่อง แม้แต่องค์พระสัมมาสัมพุทธเจ้าเปิ้นก็ยังเข้าสู่นิพพานโดยพระชนมายุ 80 พรรษาเนาะ เอาแถมบทหนึ่ง ศรัทธาญาติโยมตังหลาย จาวโลกส่วนใหญ่หันเฮาก็แค่เปลือกนอก นี่ เปลือกนอกก็ผ่อตังนอกอะ บ่สามารถจะมองหันแก่นแท้ของลึกในใจ๋ ส่วนลึกของในใจ๋ นี่ เฮาฮู้ใจ๋ หัน ฮู้น้ำฮู้ใจ๋ กำว่าสรรเสริญแล้วก็นินทา กำติกำชมเท่านั้น ได้แค่วิจารณ์เปลือกนอก นี่ แค่วิจารณ์เปลือกนอก แต่ในใจ๋ใผบ่ฮู้ลึกซึ้ง ถ้าว่าสร้างภาพมาหลอกกั๋นก็สามารถได้รับคำเยินยอแล้ว คุณนั้นทำมัน แปลว่าคุณทำความดี แปลว่าอย่าปิดทองหลังพระ คนทำความดีอย่าปิดทองหลังพระ อาจถูกสังคมหันว่าชั่ว เห็นว่าชั่ว จงเข้าใจ๋ในลึกซึ้งถึงสัจธรรม ใผเคารพยกย่องสรรเสริญ จงอย่าดีใจ๋ จะไปดีใจ๋เน่อ กำสรรเสริญเยินยอนั่นนะ ซำเตอเปิ้นก็แต่งสุยเฮาเนี่ย แต่งเปิ้นว่าสุยอะเนาะ คนเมืองเฮาว่าสุย ยุยงนะกะ แต่ใผบ่น ใผด่าว่าดูถูกดูหมิ่น ดูแควน จงอย่าเสียใจ๋ นี่ จงอย่าเสียใจ๋ เกิดมาจาติหนึ่ง อย่าเพียงต้องการได้รับคำยกย่องสรรเสริญเท่านั้นนะ เกิดมาจาติหนึ่ง อย่าหันว่าการดูถูกดูหมิ่นเหยียดหยาม ดูแควนน่ะเป๋นปัญหา จงทำใจ๋หื้อหนักแน่น มั่นคงกว้างขวางยิ่งใหญ่ ถ้าติดอยู่กับการหื้อคะแนนของจาวโลก จะทำความเจริญแก่ชีวิตได้ยากนะ เปิ้นว่าเอียมะ เอีย ศรัทธา จงตั้งใจ๋ในความดี เอาความดีน่ะเป๋นแก่นแท้ของชีวิตเน่อ สิ่งใดตี้บ่ละอายต่อในธรรมนะ สิ่งใดตี้บ่ละอายต่อมโนธรรมก็กระทำไปนะ ตี้มันผิดศีลผิดธรรมก็ทำไป จงอย่ารอคอยเปื้อเป๋นอันผู้เสพเสวยโลกนี่ จงทำหน้าตี้โดยความชอบธรรมสม่ำเสมอ อย่ารอคอยการยอมรับและก็การหื้อคะแนนของจาวโลกนะ จาวโลกหันว่าเฮาก็แค่เปลือกนอก บ่ใจ้แก่นแท้นะ หันก้าเปลือกนอกเนาะ ศรัทธาญาติโยม โอ้ เป๋นคติธรรมจัดดีเน่อ ศรัทธา หนังสือนี่นะ เป๋นหนังสือธรรมะ ตี้ว่าเป๋นคติธรรมน่ะนะ ศรัทธา เอาแล้วเปิ้นก็บอกว่า บุคคลพรวนดิน ก็พรวนดินก็หมายความว่าเฮาบกสวนหอมเนี่ยเนาะ คือหมายความว่าเก๊าโมงอันนั้น เก๊าลำไยเนาะ เฮาหมั่นบกพรวนดินมันนะ บก ถ้าเกิดดินมันด่องก้าเนี่ย ดินด่อง ฮู้จักอะหลวง ดินด่องอะ ดินมันด่องเนี่ย เปิ้นก็เอาปูนขาว เอาขี้งัวเข้าใส่เนี่ย ปะโต้ ขี้งัวขี้ควายนี่ ทำให้ดินมันปุนะ มันล้วนซุย ดินมันล้วนซุย ก็ฟังอาจารย์อันสุนันท์ ละอองศรี คุยกันข้างไร่ก่อนไปว่าเนาะ ดินมันจะล้วนซุย เฮาต้องเอาปูนขาวเข้าใส่ เอาขี้งัวขี้ควายเข้าใส่ ดินด่องนั่นนะ มันจะดินเป๋นดินปุเว้ยเนาะ อาจารย์สุนันท์ ละอองศรีนะ เปิ้นออก มก.เชียงใหม่ บ้านแม่แก้ดน้อย บ้านเจ๊หมวยเขาบ่น่ะ แล้วก็บุคคลตี้เฮาพรวนดิน พรวนหน้าดิน ตี้รากไม้ ตี้ฮากไม้นั่นนะ บ่ใจ้ว่าเฮาจะรอคอยเปื้อว่าฮากมันจะออกหน่วยออกผลก็บ่ใจ้ ทำไมถึงทำอย่างนั้น ก็ทำความดีนะ ทำความดีไว้ตี้ฮาก แต่มันจะได้ผลประโยชน์จากกิ่งจากใบมันปู้น หน่วยมันปู้นนะ อยู่ปลายใบปู้น เมื่อว่าทำดี กับใผจงอย่าต้องก๋านหื้อผู้นั้นมาตอบแทนเนี่ย ทำดีโดยไม่หวังผลตอบแทนเน่อ ศรัทธาเน่อ จงทำดี จงทำความดี เปื้อพัฒนาจิตของตนหื้อสูงขึ้นไป ผู้ตี้มีจิตใจ๋สูงก็จะได้ทุกอย่างจากคนทุกคนเนี่ย ทำดีไม่หวังผลตอบแทนนี่นะ ศรัทธาญาติโยม แถมหน่อย ความดีของเฮาเนี่ย ทุกคนนั้นก็จะต้องมาสู่ตี้เฮานะ ผู้ตี้มีจิตใจ๋สูงทุกคนก็ อย่างทุกคนก็จะได้จากเฮา ท่านผู้มีปัญญาเน่อ ศรัทธา ท่านผู้มีปัญญาจึงบ่หวังหื้อคนตี้เฮาจ้วยเหลือน่ะ กลับมาตอบแทนหรอก จ้วยน่ะ แล้วคือว่าเฮาบ่ต้องหวังผลตอบแทนนะ บุคคลผู้หันว่าฮากไม้ออกลูก จึงเลิกพรวนดิน รดน้ำต้นไม้เนี่ย จึงเลิกพรวนดิน รดน้ำต้นไม้ ก็บ่ได้นะ เปิ้นว่าคนผู้นี้โง่เกินไป ที่จะเป๋นเจ้าสวน มันฮู้ว่า ก็เฮาใส่ไว้ตี้ฮากเนี่ย น้ำ เฮาพรวนดินตี้ฮาก ก็มันจะต้องหน่วยตี้นี่นะ อันนี้ยังบ่ใจ้เกษตรกรแต๊ บุคคลผู้หันว่าคุณตี้เฮาทำดีโตยแล้วก็บ่ตอบแทน จึงเลิกทำความดีเนี่ย หมายความว่าทำดีแล้ว เอ้า ความดียังบ่ตอบแทนเฮาอี้นะ มันเถิงเวลาเตยแล้วก็เลิกทำ อันนี้ แปลว่าคนผู้นี้โง่เกินไปที่จะเป็นคนดี โง่เกินไปที่จะเป๋นคนดีว่ะ จงทำดี เปื้อสละออก อย่าทำความดีเปื้อรอคอยเนี่ย เปื้อรอคอย อย่างพางพ่องนี่ ไปทำบุญ เฮาจะหันว่า วันตี้ 15 กำนึ่งเนาะ วันตี้ 30 กำนี่มันใก้ วันตี้ 1 วันตี้ 16 แต่ โอ้ เปิ้นจะมาวัดกั๋นผ่อไอ้น่ะ ปรารถนาเอาก้าตี้กับตี้อยากพ่องก้าอะ ตี้ไหนตี้มันศักดิ์สิทธิ์ก็ไป ไหว้วอน ขอหื้อลูกได้ปันถูกอันรางวัลเต๊อะ จะมากิ๋นมาตานน่ะ อี้น่ะ อันนี้เปิ้นก็ความหวังเนาะ ความหวังตี้ยังรอคอยอะ ผู้ตี้กึ๊ดโดยไม่หวังผลตอบแทนเนี่ย เปิ้นว่าจะเป๋นผู้ตี้อิ่มเอิบเบิกบานในจิตในใจ๋ ทำไปแล้วบ่หวังผลตอบแทน โอ้ วันนี้เฮาไปจ้วยเหลือคนตุ๊กข์ผาน คนตุ๊กข์คนยาก โอ้ วันนี้เฮาได้ไปจ้วยคนตี้ถูกน้ำท่วมไฟไหม้อี้น่ะ ก็มันบ่มีผลหยังตอบแทน บ่เหลือหยังแล้วนี่ หมดเนื้อประดาตั๋วนะ ว่าเฮาก็จิตใจ๋เฮาเบิกบาน ได้จ้วยเหลือคนตี้เปิ้นตกตุ๊กข์ได้ยากเอี้ย ศรัทธาญาติโยมเนาะ ไฟไหม้ไต่ลามก้า ตาลิ่งพังตาฝั่งโยดก้านี่ ไม้ใก้ฝั่งก้า อันไม้ใก้ฝั่งมันเป๋นธรรมนี่ อย่างนั้นก็เฮาไปจ้วยเปิ้นนะ เฮาก็เอาข้าวเอาของมาจ้วยเปิ้น เฮาทำความดีบ่หวังผลตอบแทน อย่างอี้ จิตใจ๋เฮาจะอิ่มเอิบเบิกบานว่านะ ผู้รอคอยจะกลัดกลุ้มจนปวดหัวนี่ จงทำความดีเปื้อพัฒนาจิตของตนหื้อสูงขึ้น อย่ารอคอยอะหยังจากใผ เพียงกึ๊ดหื้อด้วยใจ๋บริสุทธิ์ นี่ หื้อใจ๋บริสุทธิ์นะ ผู้จิตใจ๋สูงก็จะได้ทุกสิ่งทุกอย่างจากทุกๆ คน อี้นะ ศรัทธาญาติโยม โอ้ ยังหลายอยู่เหมือนกั๋นเนี่ย ตุ๊ลุงติ๊กติ๊กไว้ อันนั้นก็เป๋นบทความตี้น่าฟังเหมือนกั๋นเนาะ ศรัทธา เฮาฟังไปแล้วก็เป๋นสะกิดเตือนอกเตือนใจ๋ เฮาฟังไป ฟังไป ศรัทธา เป๋นคติธรรมตี้น้อมนำมาหื้อศรัทธาได้ฟังกั๋น เอาแถมบทนึ่งเนาะ ศรัทธาญาติโยมตังหลาย แถมบทนึ่งจับพักเบรกละนะ จาวโลกส่วนใหญ่หันเฮาก็แค่เปลือกนอก เฮ้อ อันนี้เอาแล้วเหรอ โอ้ ตุ๊ลุงก็ เอี้ย คนเฒ่า หนังม่วน จบม่วนไปแล้ว มาสายต่อมันเลย นี่ ปิดทองหลังพระ อันนี้เปิ้นเรียกว่า ผู้ปิดทองหลังพระที่แท้จริง จะบ่ประกาศหื้อไผฮู้ว่าปิดทองหลังพระ เป๋นผู้กึ๊ดแต่จะหื้อ บ่เรียกร้องอะหยังเนี่ย แต่ถึงแม้จะมีความชอบ แต่ก็บ่อ้างบุญคุณ ประกอบกิจที่เป๋นประโยชน์ บ่ต้องก๋านจื้อเสียง นี่ บางพ่องนี่ก็อย่างเปิ้นว่าน่ะนะ จดจื้อปอเนอะ แล้วก็บ่ต้องประกาศนะตุ๊ บ่ต้องประกาศดอกเนี่ย พ่องเปิ้นก็ว่าอี้ ก่อสร้าง เปิ้นว่าก่อสร้างสิ่งใด บ่คิดรอบครอบ บ่คิดครอบครอง เปิ้นว่านะ ก่อสร้างสิ่งใดไม่คิดครอบครอง ยินดีในการสละมากกว่าการเสพเสวย ทำความดีเปื้อความดี บ่ใจ้เปื้อสิ่งอื่น บ่ยึดถือเป๋นเจ้าของในสิ่งที่ตนเองเกื้อกูล เนี่ย ชอบในการสร้างเหตุมามากกว่ารับผล สละได้แม้เป๋นของที่ฮักที่สุดในชีวิต เนี่ย ปรารถนาการละวางมากกว่าการสั่งสมเด้อ มีชีวิตอยู่เบื้องหลังเปื้อยังประโยชน์มวลชน ผลงานออกไปสร้างความร่มเย็นแก่เจ้าโลก บ่ได้ปรากฏกาย นั่นก็คืออยู่เบื้องหลัง เบื้องหลังแห่งความสำเร็จเนี่ยกะ การสละก็คือเป้าหมายสูงสุดของชีวิตแล้ว บ่ต้องการสิ่งอื่นได้อีกแล้ว แน่ เอาละ เอาเฮ็ดได้อีกก่อน ศรัทธาญาติโยมทั้งหลาย ยังแถมหลายบทอยู่ กำเดียว กำเดียว กำเดียวก่อยมาว่ากัน กำเดียวตุ๊ลุงบทที่ 2 ชั่วโมงที่ 2 ก็จะเล่าคติธรรมเด้อ คติธรรมคำสอนของหลวงปู่มั่น ภูริทัตโต ซึ่งก็เปิ้นจะมีอยู่ห้าหกข้อด้วยกันนะ เปิ้นจะได้พองกำเดียวก็ อดถ่าดาฟัง อดถ่าดาฟัง ฉะนั้นวันนี้เป๋นวันพัดเนาะ ศรัทธาญาติโยมทั้งหลาย ข่าวสารงานบุญนี่ก็ยอบยั้งไป เพราะว่าจะเข้าวัสสาแล้ว เหลือแถมกี่งานเนาะ เหลือแถมกี่งานก็คงจะสิ้นสุดกันไป ปีหน้าฟ้าใหม่ก็มาจัดกันแถมนะ สำหรับงานแต่ละงานที่เฮาได้จัดกันขึ้นมา ประเวณีประจำวัดเฮาก้ามสังกานี่ ความจริงนี่มันก็มีแต่ไขกู้วัดอ่ะ ประเวณีต่างๆ งานบุญงานกุศล อันเป๋นงานสังคม อย่างว่ากิ๋นแขกแต่งงานก้า งานขาวดำก้าเนี่ย ศรัทธาก็ได้ไป ตุ๊ลุงเขาก็ได้ไปเอื้อกะเนาะ งานสงเคราะห์ซึ่งกันและกัน เป๋นงาน เปิ้นว่าเป๋นอันภาษีสังคมเลยนะ เฮาต้องไปโจ๊ะไปฮอมกั๋นนะ ศรัทธา ญาติไผญาติปันก็จ้วยกั๋นไป หรือว่าเฮาเป๋นญาติกั๋น เป๋นเปิ้นกั๋น เพื่อนร่วมโลก เพื่อนเกิดแก่เจ็บต๋ายเหมือนกั๋นหมด ต้องจ้วยกั๋นโดยปัจจัยก้านะ จ้วยกั๋นโดยแรงกาย แรงใจ๋ แรงปัจจัย ตี้เฮามีอยู่ก็จ้วยกั๋นไปนะ ศรัทธาญาติโยม เอาละเนาะ ตุ๊ลุงก็จะขอยอบยั้งหื้อสักกำกั๋นเน่อ ศรัทธาเน่อ กิ๋นน้ำกิ๋นท่าจุ่มคอก่อน เตียวไปเตียวมาเหียหน่อย เดี๋ยวมาอู้กั๋นในรอบสองต๋อนสองกั๋น ต๋อนนี้พักเบรกสักกำเนาะ ไปฟังหมุนคืนไปไหนแต่เน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักเบรก พักเบรกแล้วก็ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำลงคอ แล้วก็มาอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ มานั่งอู้นั่งจ๋า กับป้อออกแม่ออกศรัทธาไปหลายสถานี ไปไก๋ ไปแผวเจียงแสน เจียงฮาย ลำปาง แปนาน แปนานแต่บ่เถิงเตื้อ เพราะว่า 3 โมงเถิง 5 โมงนี่ก็จะมีตังเจียงใหม่ ลำปาง ไปตังเมืองฝาง ไปตังเมืองแม่แจ่ม ไม่ได้กะ เมืองลี้ก็ยังบ่ได้เปิดนะ เดี๋ยวเนี้ย พ่อครูเสน่ห์เปิ้นได้เปิด 5 โมงบ่ กั๋น 5 โมงนี่หลายกะ หลายสถานี แต่ว่าเมื่อเจ๊านี่หมออี้ก็ปออกปอใจ๋กะ โอ่งขะโหลงในเมืองเนี่ย โอ้ กิ๋นความกว้าง ว่านี่ป้อบุญยง บุญเรือง เปิ้นอยู่บ้านในบ้านศาลา ตำบลน้ำแพร่ เปิ้นโทรมา เอ๊ะ ตุ๊ลุงมายังบ่ได้ยินชัดหา เอ๊ะ ดอก ป้อฟังตี้ไหนอ่ะ ฟังแดนดินถิ่นล้านนาเนี่ย โอ้ เฮาบอกว่า ป้อเอาสายไฟสักวาเนี่ย เอามามัดติดอันเสาวิทยุหั้นเน่อ แล้วก็เอาป่อนลูกนอกป่องไว้นะ ลองผ่อเลาะอีกอะ แล้วจะได้ยินหมดเน่อ กูเตอนี่จะอันนั้นนะ ตุ๊ลุงนะ มันก่อนนี่ วิทยุมันก่อนนี่ กั๋นเครื่องเก่านี่มันฮับได้นะ เครื่องเก่านะ มันมีสายอากาศหรอ วิทยุใหม่บ่าเดี่ยวนี้มันก็ ซ้ำเตื้อก็ฮับได้ดี ตุ๊ลุงก็ไปมอนฤๅษี ไปวัดมอนฤๅษี ไปปริวาสนะกะ หัน โอ้ วิทยุนี่งามแต๊กะ เอ๊ะเนาะ เอามาเปิดวิทยุ เปิ้นว่ามันได้ยินห้วยตองสักว่ะ แล้วก็ไปฮับได้ตี้แดนดินถิ่นล้านนาบ่ บ้านของป้อดมนี่ก็ชัดเจนจะดีอะ แล้วก็ตี้อันห้วยตองสักนี่ใก้นี่ขึ้นฮับได้วะเอ๊ะนะ มันแต่มันก็เกี่ยวกับวิทยุเหมือนกั๋นนะ ธานินทร์ก็ธานินทร์เต๊อะนะ ฮั้นตุ๊ลุงมีนี่สองเครื่องนะ ยังฮับบ่ได้ มันจะเป๋นจะได้หมู่ มา เฮาต้องไปอันซื้อก็ต้องอัน เอาตี้มันได้ยินธรรมะหน่อย เปิ้นไปฮู้แบบใดเนาะ อันตี้เปิ้นออกรายก๋านอะ อีกอะ มันก็มีเป๋นบางยี่ห้อเนาะ บางวิทยุ ซ้ำเติมมันก็บ่ได้ยินนี่นะ ฉะนั้นก็พยายามเนาะ อุตสาหะ อุตสาโหฟังไป เอา ตอนนี้ไปตุ๊ลุงจะเอานิทานมาสักเรื่องก่อนเนาะ ก็เดี๋ยวจะมีคติธรรม คติธรรมจ่วยอู้จ่วยจ๋า เอา คติธรรมอันนี้เป๋นนิยาย นิทานธรรมมาในชาดกเนาะ อุตสาหะของพระราชาเนี่ย บาลีเปิ้นบอกว่า อาสังกชาดก นี่ อาสังกชาดก หรือว่าอุตสาหะของพระราชานะ ณ เชตวันมหาวิหารเนี่ย พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปิดตักเตือนสติของพระภิกษุรูปหนึ่งเนอะ ผู้ที่คิดจะสึกเพราะยังมีความหลงใหลในภรรยาเก่าเนี่ย ความว่าในอดีตเนาะ ในอดีตพระตถาคตของเฮาในเสวยพระชาติเป๋นฤๅษีลูก เป๋นฤๅษีจีไพรบำเพ็ญบารมีอยู่ในป่าหิมวันนะ ครั้งนั้นก็ได้พบกับทารกเพศหญิง เป๋นแม่ญิงนี่นะ ตี้เกิดจากดอกบัว ดู โอ้ เมื่อก่อนนี่คนเกิดจากกีบดอกบัวอะ ศรัทธา จึงพระฤๅษีก็จึงได้นำมาเลี้ยงดูปูปาด จ๋ำเริญวัยใหญ่หน้ากาบานมา ก็ฮักเหมือนลูกเหมือนเต้าของตนนั่นเลยนะ เหมือนกับบุตรของตน อยู่มาหั้นวันหนึ่งเนอะ โอ้ พรานป่า มันไปเลาะเสาะหาหาเหยื่อกวางฟานก้ำสังกาเนาะ ก็มาขอกินน้ำ มาพักอย่างตี้อาสรมของพระฤๅษี ไปแสบตาหันใส่นางทาริกาเนี่ย ซึ่งก็เกิดจากดอกบัวนะ ไปหันนางทาริกาในอาสรม ซึ่งมีรูปโสมโลมพรรณงามมากนักว่ะ เป๋นคนงาม จ จึงนำความเนี่ยไปแจ้งแก่พระเจ้าพรหมทัตราชา ผู้ครองเมืองปาราณสีเนอะ โอ้ พระราชานั้นก็รีบตรงไปหื้อนายพรานนำเอา นำเฮาไป เนี่ยนะ นำข้าไป ป่าเดินมา พระราชดำเตียว เดินเนาะ เตียวมาถึงอาสรมของพระฤๅษีกะ โอ้ มาใส่หันใส่พระฤๅษี กำลังจักตอก พระฤๅษีมาจักตอก พระฤๅษีมาจักตอก อย่าสานกุยกะ สุมาเนี่ย มันสลัมมันได้ พระฤๅษีเนาะ เมื่อว่ามาถึงก็กล่าวขอนางเลย โอ้ มาแสดงหันใส่นางทาริกา มาประทับในพระทัย โอ้ นางผู้นี้เลอโฉมงามแต๊ๆ ก็เลยมาขอจากพระฤๅษี พระฤๅษีหันว่า โอ้ หากว่านางทาริกานี่ ตี้ตนได้เลี้ยงมาไว้ดั่งบุตร ดั่งบุตรของตนเอง หื้อแก่พระราชา ก็จะเป็นบุญวาสนาของนางโดยแต๊ นี่ จึงได้กล่าวว่าอี้เนอะ มหาบพิตร เมื่อว่าพระราชาฮู้ ใค่ฮู้จักจื่อมันนะ เอี้ย จื่อมันจื่อมันสังเนี่ย น่ะ ฮู้จักจื่อมันแล้วนี่ นางนี่จื่อมันสังเนี่ยนะ การฮู้จักจื่อมันเนี่ยก็มาเอาไปเถอะ อีกอะ เปิ้นก็ขึ้นว่าอั้น มันจะยกหื้อตัวนะ เมื่อว่ามหาบพิตรฮู้จัก อีหล่านะ อีนางเนี่ย ฮู้จัก อีคำ ใจ๋กะ บ่ใจ๋ อีแก้ว บ่ใจ๋ อีม้าเนี่ย มันจะบ่ใจ๋สักอย่างอะ ไอ้นี่ จื่อมันจื่อเมืองนอกปู้นนี่นะ พระราชาก็ยื้อ ก็แล้ว ขอให้พระราชานี่ใจ๊โดยปัญญาหน่อยนะ ใจ๊โดยปัญญาตัวเก่า ถ้าว่าพระราชาตักจื่อมันบ่ได้ ก็ตึงบ่ได้อะเนอะ จาตินี้นะ เมื่อว่าพระราชาบ่ฮู้จักจื่อนางโดยปัญญานะของพระองค์แล้ว เมื่อนั้นก็จุ่งปานางไปเถิดเด้อนะ การฮู้จักจื่อแล้วเนี่ย เอาไปเต๊อะ ตึงบ่ขางเอาอี้นะ พระราชาเนี่ย โอ้ อดทนอย่างเหนื่อยล้า อยากที่จะตายจื่อนางนานมาถึง 3 ปี๋ บ่ดุ โอ้ กาเซาะหาจื่อมาเลยนะ แล้วก็อีแก้ว อีคำ อีม้า อีป้าก็บ่ใจ้ ก็ตักจื่อแม่นก็บ่ได้อะ นางทาริกานี่ก็จึง โอ้ ข้าเจ้าก็จะเฒ่าไปเรื่อยๆ เลยบอกจื่อ บอกจื่อของตัวเก่าหื้ออันพระราชา บอกจื่อหื้อพระราชา จื่อของตนเองบอกหื้อพระราชาแล้ว พระราชาก็ดีอกดีใจอย่างมาก เป็นอย่างมาก แล้วก็รีบนำเอานางเนี่ยไปแจ้งแก่พระฤๅษีทีหลัง ทันทีนะ สุดท้ายก็จึงปานางเนี่ย จึงปานางกลับไปสู่เมืองปาราณสี แล้วก็แต่งตั้งหื้อนางเป็นพระมเหสี ครองคู่กันจนจบชีวิต สิ้นชีวิตลง นี่ ในกาลต่อมานางทาริกานั้นก็คือนางภรรยาของพระภิกษุ แล้วก็พระฤๅษีผู้ที่เลี้ยงดูนางทาริกานั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ความลุ่มหลงนะ ความลุ่มหลง ลุ่มหลงนำมาซึ่งความทุกข์ เขาเขียนว่าน้ำไว้นี่ ความลุ่มหลงนำมาซึ่งความทุกข์ จบลงไป ศรัทธาญาติโยม ยังมีน้ำเลิงอยู่นะ แรงดื้อ แรงดื้อ ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน ถ้าเวลามีก็จะเล่าอยู่เนาะ ตอนนี้ก็จะเอาข้อคิดจากพระหลวงพ่อ หลวงปู่มั่น ภูริทัตโตนะ อันตี้ปิคติห้าหกข้อ มาเล่าสู่จู้กันฟังเนอะ ศรัทธาเนอะ เป็นข้อคิดที่ตั้งไว้แล้ว ลองฟังพอนะลงเนอะ เอา อันนี้มาไหว้กำกันเนอะ อันนี้แม่เดือนเพ็ญ ทิมหว่าง เปิ้นก็ส่งมาว่า โอ้ คำสอนของหลวงปู่มั่น เปิ้นอู้ มีอยู่ห้าหกข้อนะ เปิ้นว่าหื้อพ่อง เนี่ย เปิ้นว่าเมื่อใดเฮาโมโหเนาะ ตี้เฮาโมโหคือใจ๋เหียนใจ๋ป๊อดนี่นะ ลองมานั่งนิ่มๆ นะ ทบทวนดูว่า เวลาเฮาก็เหลืออยู่ในจีวิตนี่ก็มีแถมสักกี่เดือนกี่ปี๋กี่วันนะ ทำไมเฮาจะต้องเสียใจ๋กับเรื่องตี้มันเป๋นเรื่องอย่างอี้นะ จะไปใจ๋เหียนนะลุงเน่อ กั๋นเฮาใจ๋เหียนใจ๋ป๊อดนี่นะ ทำหื้อเฮาแก่โวย ทำหื้อเฮาเครียด แล้วก็ทำหื้อเฮาความดันขึ้นนะ แต่มันก็มีเหมือนกั๋นหมดนะ ว่าเปิ้นว่าตั๋วอันใจ๋เหียนใจ๋ป๊อดนี่นะลุงเนาะ แต่ก็คุมมันไว้ เหมือนวัคซีนคุมไว้ก่ะเนาะ ต่อไปข้อตี้ 2 เมื่อใดตี้เฮากลัดกลุ้มใจ๋ ลองมาสูดลมหายใจ๋เข้าลึกๆ เนี่ย อาจ๋ารย์วรรณชัยบอกว่า ผ่อลมหายใจ๋ตั๋วเองเนาะ นะ ผ่อลมหายใจ๋ตั๋วเองเนาะนะ สูดลมหายใจ๋เข้าลึกๆ แล้วก็กึ๊ดดูว่า ทุกวินาทีตี้ผ่านไป ก่ำลังบอกเฮาว่าเวลาของเฮาน่ะ มันมีน้อยไปแถม 1 วินาทีแล้ว เนี่ยเนาะ เจ๊ายัง 3 โมงอยู่ เดี๋ยวนี้ 4 โมงป๋ายแล้วลุงเอ๋ย วันเวลาเนี่ย มันพาเฮาไปเตื้อน้อยเตื้อน้อย พ่องก็เจ็บเข่าอะ พ่องก็เจ็บหัวเข่าอะ ข้อตี้ 3 เมื่อใดเฮาถูกเอาเปรียบ นี่ ลองมาปล่อยวางดูพ่องว่า อู้นักก็เสียเวลาเสียมิตรนะ จะมาเต๊อะ มันโดนเสียเปรียบไปก็จะมัน นี่เป๋นข้อตี้ 3 เนาะ ต่อไปเป๋นข้อตี้ 4 เรื่องหลายๆ เรื่องตี้ผ่านเข้ามา มันก็แค่กระทบเฮาชั่วครู่ชั่วคราว เดี๋ยวมันก็ผ่านไปเนาะ ลมปากนี่นะ เรื่องหยังต่างๆ อะ กั๋นเปิ้นเล่าขวัญตั๋วเก่าก็จะมาเต๊อะเนาะ ตังอันเปิ้นว่าเนาะ เปิ้นว่า เขาเล่าขวัญเฮาก็ดีก่ะ แสดงว่าเฮายังอยู่ในหัวใจ๋ของเขาอยู่ แล้วก็แถมข้อตี้ 5 เมื่อใดตี้ใผบอก คุณทำหื้อเฮานะ เดี๋ยว ข้อตี้ 5 นี่เปิ้นว่า เมื่อใดตี้ใผบางคนทำหื้อเฮาเสียใจ๋ ลองป่อยหื้อมันเป๋นไปต๋ามตี้ควรจะเป๋น ทบทวนดูว่า จีวิตเฮาเนี่ย บ่มีใผอยู่มั่นคงคงกระพันหรอก บ่เถิง 100 ปี๋ เฮาก็จากกั๋นไปแหละ ชีวิตนี้มีพบมีพราก มีจากมีเจอเนาะ ต่อไปก็เป๋นข้อตี้ 6 นะลุงเนาะ ข้อตี้ 6 เมื่อใดตี้เฮาฮู้สึกโดนแย่งหยังไปนะ โดนลู่หยังไปนะ กำยองว่าลู่เอาไปเนี่ย แย่งเอาไปก็ลองไตร่ตรองเนาะ ลองไตร่ตรองว่ามีใผครอบครองสิ่งนั้นในโลกนี้ได้ไว้ตลอดกาลหรอกนะ มันอยู่ตี้เฮาก็มีสมบัติผลัดกั๋นชมนี่นะเนาะ ข้อตี้ 7 มี 9 ข้อเนาะ เฮาอาจจะบ่ร่ำรวยล้นฟ้า เหมือนกับเศรษฐีมีเงิน แค่สุขภาพแข็งแรง มากกว่าคนอื่นตี้นอนต๋ามโรงพยาบาล ก็นับว่าเป๋นโจคดีกว่าคนอื่นๆ ตังหลายเพียงมาขนาดนักแล้วนะ แต๊กั๋นเนาะ ศรัทธาเนาะ เฮาเตียวได้ไปเป๋นนี่นะ โอ้ย เฮาไปผ่อเปิ้นเนาะ ผ่อเปิ้นเนี่ย เปิ้นคนร่ำคนรวยแต๊ๆ เนาะ คนรวยแต๊ๆ นะ เปิ้นยังเดินเหินไปไหนมาบ่ได้ อย่างเฮาเนี่ย เฮาเตียวไปไหนมาได้ ใค่เตียวก็เตียว ใค่แอ่วก็แอ่ว มันไปได้หมด บางคนเปิ้นมีร่ำรวยล้นฟ้าก็ต๋าม แต่สุขภาพบ่เอื้ออำนวยอะ มันไปโมน ก็ชีวิตก็มันบ่สมบูรณ์ ฉะนั้นสุขภาพเฮาเนี่ย เปิ้นจะร่ำรวยเปียงฟ้า เป๋นมหาเศรษฐีก็ต๋าม แค่ว่าสุขภาพเฮาแข็งแรงกว่าคนตังหลายตี้นอนอยู่โรงพยาบาลนี่ก็ดีนักแลนะ เนาะ สุขภาพดีไม่มีขาย ถ้าใครอยากได้ต้องออกกำลัง เจ๊านี่แม่ใบเนาะ แม่ใบนี่เปิ้นมาตวย ป้อเลี้ยงสง่า เปิ้นอยู่ไฮหลวงเนี่ย ไลหลวง แต่เปิ้นบ่ได้ยิน เปิ้นว่ากลางวันนี่บ่ได้ยิน ยินก้ำเจ๊านะตุ๊ เปิ้นว่า มาเจ๊านี่ ลุกมาเจ๊าก็ออกก๋ำลังนี่ ออกก๋ำลังแล้วก็อาบน้ำ อยู่คนเดียว นึ่งข้าว แหมกิ๋นทำอาหารคนเดียว โอ้โธ่ เปิ้นสู้ชีวิตเนาะ อายุเกือบ 80 แล้วนะ เอ้า ก็เปิ้นก็ว่า โอ้ เอาตุ๊เขาเนี่ย เป๋นตี้จั้งตี้เปิ้ง ฟังเตสน์ฟังธรรม กู้เจ๊ากู้ตุ๋นกู้องค์อะ เมื่อเจ๊านะ แต่แลงนี่เปิ้นบ่ได้ยินเนาะ แม่ใบเขาเจ้าเปิ้นมากั๋นหลายก่ะ ลำโหลดนึ่งเนาะ ป้อสง่าโด ป้อเลี้ยงสง่า ตี้ไลวัดกู่ลายมือเนี่ยนะ เปิ้นอยู่บ้านเนี่ยก็ บ้านไลหลวงเนี่ยก็เนาะ ต่อไปข้อสุดท้าย ความสุขง่ายๆ ตี้เฮามองข้ามวันนี้ วันนี้ยังกิ๋นข้าวได้ ยังนอนหลับได้ ยังสบายดี แค่นี้คุณก็ถือว่าโจคดีกว่าใผๆ อีกหลายๆ คนแล้ว นี่ ศรัทธาญาติโยมเอ๋ย ความสุขง่ายๆ เอาง่ายๆ ผ่อง่ายๆ นะ จะไปมองข้าม แค่ว่าเฮาได้กิ๋นข้าวอิ่มต๊อง นอนหลับสบาย แล้วก็บ่เป๋นหนี้เป๋นค่าใผ อันนี้ก็ฮู้สึกว่าสุขสบายเหลือคนอื่นหลายๆ เต้าเน่อ ศรัทธาญาติโยม ขอบคุณแม่เดือนเพ็ญเน่อ ตี้เปิ้นส่งมา เอาเนียมกำเน่อ แม่เดือนเพ็ญยังมีกลอนอยู่นะ กลอนนี้ก็กลอนส่งท้ายปี๋เก่าต้อนรับขวัญปี๋ใหม่ พ่องก็เฮาก็แก่กั๋นมาตึงวันตึงวัน ทีแรกตุ๊ลุงก็จะนำเอาธรรมเมือง มรดกธรรมปื้นเมือง เรื่องหยังตุ๊ ไม้ใกล้ฝั่ง โด อี่แม่ใจ๋อ่อนก้าเนาะ ก็เลยเอามาบรรยายกั๋นไปเนาะ มาปั๋นปอน 77 จังหวัดเอ๊ะ เปิ้นว่าอี้เนาะ วันเวลาจะพาวัยเข้าใกล้ฝั่ง เนี่ย ธรรมเปิ้นมีนะ ไม้ใกล้ฝั่งเนี่ยนะ สุขภาพและกำลังจะถดถอย ใจเคยร้อนก็ถอยร่นเป็นผลพลอย เริ่มเย็นลงจะรอคอย รู้ปล่อยปลง เนี่ย สุขสุดท้ายใช่อยู่ที่มีทรัพย์สิน แค่พออยู่พอกินตามประสงค์ เนี่ย มีหน้าที่การงานที่มั่นคง มีรายได้พอดำรงไม่วุ่นวาย เนี่ย รายได้ก็มอกปอสมควร บ่ใจ้นัก บ่ใจ้น้อย มอกปออยู่ปอกิ๋น อี้น่ะเนาะ บ่ฟุ้งเฟ้อ บ่ก่อหนี้ พออยู่พอกิ๋นพอเพียง ไม่ร่ำรวย พอดำรงไม่วุ่นวายเนอะ มีบ้านช่องครองสุขไร้ทุกข์ถม มีครอบครัวที่เกลียวกลมสมดังหมาย ครอบครัวอบอุ่นเนอะ มีร่มไม้ไพรพฤกษ์ไว้ผ่อนคลาย สุขภาพร่างกายไร้โรคา เนี่ย มีโรคภัยไข้เจ็บเนอะลุงเนอะ ถือธรรมะละนิมิตให้จิตนิ่ง และเข้าใจในทุกสิ่งรู้คุณค่า อนิจจังทุกขังอนัตตา เมื่อมีมาก็มีไปอย่าได้กลัว เนี่ย มันมีมาก็มีไปนะเนาะ ทรัพย์สมบัติมากมายใช่ไปด้วย รถและบ้านจะสุดสวยทองท่วมหัว ถึงยามจากก็จากไกลไปแต่ตัว แต่กั๋นเนาะ เหลือสองสิ่งดีกับชั่วติดตัวไป จบ อันนี้ก็ขอบคุณเน่อ แม่เดือนเพ็ญส่งเข้ามา เข้าประกวด โอ้ เข้าท่าดีเน่อ นะ และจีวิตของเฮานี่จะดีขึ้นก็โดยว่า นึ่ง ฮู้จักขอบคุณเน่อ เปิ้นมาจ้วยก๋านจ้วยงานเฮาก้า เปิ้นฮักษาหยังเฮาไว้ก้า เก็บของได้ของเฮาก้า เปิ้นเอามา ขอบคุณเน่อ อี้นะ ยินดีเน่อ ขอบคุณเน่อ อี้นะ นี่ข้อนึ่ง ข้อสอง เฮียนฮู้เข้าใจ๋เนี่ย เฮียนฮู้เข้าใจ๋ สาม ยอมรับปรับตั๋ว สี่ ใจ๊สตินำอารมณ์เนี่ย ใจ๊สตินำอารมณ์ ห้า บ่ต้องฮู้ทุกเรื่องเนี่ย ไม่ต้องรู้ทุกเรื่อง หก ปล่อยวาง เจ็ด หัดเป็นคนธรรมดาเสียบ้าง เป๋นคนธรรมดาเนี่ย ศรัทธาญาติโยม มันง่ายนะ คนธรรมดาสามัญนี่ มียศถาบรรดาศักดิ์หยังสักอย่างนะ เป๋นคนตี้ว่าธรรมดาธรรมดาเนี่ย มีหยังสักอย่างอะนะ เดี๋ยวก่อนเน่อ อันนี้มันหยังเน่อ อันนี้ก็ เมื่อล้มป่วยนะ เมื่อล้มป่วยนะ ของอาจารย์ไทย อาจารย์ชัย ทองขันเน่อ ป้อครูเก่าตุ๊ลุงนะ ปี้น้องหล่ายปิง หนองผ้าขาว เปิ้นเขียนว่า เมื่อเฮาล้มป่วยนั้นนะ ศรัทธาญาติโยมตังหลาย เฮาเจ็บป่วยเมื่อยไข้ ลุกก็โอย นั่งก็โอยก็ดี ลุกเดินไปไหนบ่ได้ เฮาจึงจะฮู้ว่าสุขภาพนี่สำคัญตี้สุดนะ สุขภาพนี่สำคัญตี้สุดนะลุงเน่อ นะ แต่เวลาเฮานอนอ่างับอ่าเงิงอยู่โฮงยา เฮาก็จะฮู้สึกว่า โอ้ หมอนั่นนี่ตุ้ยขนาดแต๊อะ มันยังเตียวได้นะ เฮานี่ยังเตียวบ่ได้ เฮาจะขอยหมดละนะ แล้วก็ต่อไปตกงาน เมื่อเฮาตกงานเนาะ บ่มีงานทำ จึงจะฮู้ว่า มีงานทำสำคัญนะ สำคัญตี้สุดนะ การเฮามีงานก็มีเงินนะ นะ เปิ้นจะไปคอยงาน คอยงาน คอยนานงานน้อย คอยบ่อยงานหมด มีเงินหน้าสด เงินหมดหน้าเศร้า ไม่ว่าตุ๊เจ้าและโยม อันมีเงินนั่นน่ะ หมอนซอกตอกอะนะ เมื่อเวลาเศร้าเหรอ เวลาเศร้าใจนี่ก็เฮาจะฮู้ว่า คนเฮาเนี่ยมีความสุขนะ สำคัญที่สุดนะ ก็เวลาเฮาเศร้าใจเนี่ย จะไปเศร้านะหลวงเนอะ เนาะ ทำใจแช่มชื่นเบิกบานร่าเริงเข้าไว้นะ จะไปเหงาซอกตกอย่างไก่อะ เนาะ ก็ยิ้มแย้มแจ่มใสนะ จะไปหาความสำราญพร้อมกะ ทุกวันนี้ตุ๊ลุงกันงอมเนี่ยหลิ้นกับหมาน่ะ สุมาเถอะ มันก็หายงอมเหมือนกันเนาะ มันมีหมาเนี่ย เฮาเลี้ยงไปหายงอมนะ มันฮักไผฮักมันได้ พ่องก็ฮักเลี้ยงปลา เนี่ย พ่องก็ฮักเลี้ยงแมว ก็ใครได้ตึกอะ แมวก็ฮักเหมือนกันนะ มันขึ้นมาบนดอยถึงได้ หมาหมู่นี้มันไล่ลงดอยหมดนี่ หมากับแมวเดี๋ยวมันถูกกัน แต่มันเกินก็ดีนะ หลิ้นก็อย่างหมากับแมวเนี่ยเนาะ เมื่อสูญเสีย เฮาจะฮู้ว่า โอ้ ครอบครัวนี่สำคัญที่สุดเนอะนะ เวลาครอบครัวเฮาเนี่ย คนใดคนหนึ่งลุ่มหายตายจาก จะงอมไปจะมึนเนอะ สุมาเด้อหลวงเนอะ อันนี้เล่าเรื่องขี้เก่านะ เมื่อปอเฮาตาย งอมมาจนมึนอะ แม่เฮาตายซ้ำงอม งอมมาจนมึนอะนะ เอี้ย ครอบครัวเฮานะ ปี้กั๋นก็น้องกั๋นก็ดีเต๊อะ เอาเต๊อะก็ปี้กั๋นน้องกั๋นก็บ่ถูกบ่ลงกั๋นเนี่ย ปี๋ใหม่แล้วเนอะ วันเดือนปี๋เปิ้นเปลี่ยน พ.ศ. เหมือนกั๋น เฮาก็เปลี่ยนจิตเปลี่ยนใจ๋เอนะ ไผบ่ถูกบ่ลงก็ดีกั๋นเอ อู้กั๋นเอ ไผยืมเงินกั๋นก็จ่ายกั๋นเอ เนาะ เมื่อแก่ตั๋วแล้ว อ่ะ ศรัทธา ต่อไปนะ อาจารย์ชัยเปิ้นว่า เมื่อแก่ตั๋วเนี่ยจะฮู้ว่า โอ้โห กึ๊ดยามฮอดเฮาเยาว์วัยเนาะ มันดีเพียงใดนี่นะ ปวดต้มเดือนเนี่ย ปวด พ่องๆ ก็เจ็บเข่านี่เนาะ ปวดพระกุตุงกลางบ่น่ะ มันเจ็บเข่านี่นะ ทรมานเนอะ เป๋นอี้ดู เวลาเฮายังหนุ่มยังแน่นนี่ ปวดขุมโมงนี่นะ โมงงา ก้ามงาจ้าง ก่อนนี่งาจ้างแดง โมงงาธรรมดานี่กะ คบมันขวะคุยขวะคุยอะ เข่าก็พายเนอะ โฮมเดี๋ยวนี้ โอ้ กีบหนึ่งก็ไม่เจ๋งเนอะ เนาะ ต่อไปเมื่อโดดเดี่ยวละ เมื่อโดดเดี่ยวอยู่คนเดียวเปลี่ยวกายนะ ก็จะฮู้ว่า มีเปิ้นนั้นดีเพียงใด นี่ มีเปิ้นอู้เปิ้นจ๋าเนี่ยนะ ศรัทธา อย่างตุ๊ลุงเนี่ยกัน มีไผอู้ไผจ๋า อู้กับหมานี่ บ่ตูน ขี้ไปไหนมาวะ มันโมนเหมือนกันนะ หลิงกับหมานะ แล้วก็เมื่อเฮานอนหลับแล้วอะ แม่หลวงได้ยินอย่างใด เมื่อเฮานอนหลับเนี่ย ตุ๊ลุงนี่ก็มันนอนหลับ จั่งมัน ปล่อยมันดู มันเอาตั๋วลุงคืนหุงก็ปล่อยมัน เอาตึมเดือดร้อน บ่กินข้าวง่ายแล้ว อีหลับคืนวันค่ำ ตึมได้ไปไหนนี่ มันจะได้ไปฮับตานไหนหลวงก็ ก็กวาดวัดกวาดวาแล้วก็หลับแล้วตอนนั้นน่ะ แต่ก็มันนอนหลับนะ จำเตือนนะ คืนหุงไปคืนหุงก็มันจะกึ๊ดอย่างนั้นนะ เฮาไปกึ๊ด จะไปกึ๊ดบอกของตัวเก่านะ จะไปกึ๊ด จะไปกึ๊ด เผลอหูคิงกึ๊ดเข้าไปจะนักอะ นะ เมื่อนอนไม่หลับ จึงรู้ว่า หัวถึงหมอนก็โกนเลยนะ นั่นดีเพียงใด นี่ คนเฮานี่มันนอนหลับนี่มันก็จำเตือน มันก็เกี่ยวกับมันกินกาแฟกะ ตกลงกันบ่ายไม่กินกาแฟไม่ได้แล้วเนอะ นอนหลับอ่ะ การกินยามเจ๊านี่ก็ยังแควนหน่อยเนาะ เมื่อต่อไป เมื่อกลายเป็นเพียงความทรงจำ นี่ จึงจะรู้ว่าตอนนั้นดีเพียงใดเนาะ อู้เรื่องเงินหน่อยลงเนอะ อู้เรื่องเงินให้หน่อยหนึ่ง เงินมี เงินหาได้เท่าไหร่ ถึงเรียกว่ามาก โอ้โห ก็เฮาไปหาสตางค์นี่วันหนึ่ง 300 บาทเนี่ย อันนี้เปิ้นว่าค่าแรงขั้นต่ำ 300 บาท เฮาก็ว่าดีนักแลนะ ดีนักแล บางคนนี่สตางค์ 100 นี่นะ สะนะ บางคนนี่สตางค์ 100 บาทนี่นะ กินได้สามคาบกันเนอะ คาบไหน 30 30 ได้อยู่นะ แต่บางคนกินได้ตึงลูกตึงเมตึงสามคาบเลยเนี่ย แต่บางคนเนี่ย ปวดตัวฟาดกาแฟแก้วเดียวเนี่ยมัน 60 กันลูก ดู กินกำเดียวเนี่ยเสียงเลยอะ เนี่ยมันเป็นดู เป็นอย่างนี้ลูกเนาะ มีเงิน 100 บาทนี่ถือว่าหน่อยก้าเนี่ยนะ จะไปประมาทเงินตรา อย่าหมิ่นเงินน้อย อย่าคอยวาสนา เนี่ยเนาะ แล้วหาเท่าไร หาได้เท่าใด ถึงจะได้ จึงได้เรียกว่าได้น้อย เนี่ย ได้น้อย เปิ้นว่า ตอนกิน ต๋อนกิ๋นแต่ต้องย่อมย่อยอาหารน่ะ ต๋อนกิ๋นนี่น่ะ ศรัทธา โผดโต้ษ ต๋อนกิ๋นนี่ ต๊อง กระเพาะอาหารมันย่อยอะเนาะ มันอืดต๊องอะเนาะ อันต่อไปก็กิ๋น ของกิ๋นติ๋มโต๊ะก็จ่างเต๊อะนะ ลาบขุมริ้วก็จ่างเต๊อะนะ มันก็กืนลงต๊องบ่ได้เนาะ แหม อี้ดู ต๊องเฮานี่มันย่อยอาหารน่ะ ของกิ๋นติ๋มโต๊ะ ตำอี่กุ้งก็ต๋ามเต๊อะเนาะ ลาบขุมริ้วก็ต๋ามเต๊อะเนาะ มันก็กิ๋นบ่ลงเนี่ยนะ แล้วเปิ้นว่า ตอนป่วยหนักจ๋นเถิงขั้นสุดท้าย ต่อหื้อมีเงินมีทองกองถ้วมเต้าภูเขา ก็ซื้อจีวิตเอา ต่อไปอีก 1 อาทิตย์ไม่ได้ นี่ ศรัทธาญาติโยมเอ๋ย กำนี่นี่กิ๋นใจ๋เนาะ เฮาป่วยหนักแล้วมันตึงบ่ใค่ได้ใค่มีหยังอะลุงเอ๋ยนะ คันว่าใผบ่เจ็บบ่เป๋นเต๋มฮู้นะ เฮาอยู่บ้านอยู่จองนะ ปวดอยู่ดีกิ๋นได้ ใผบ่เจ็บบ่เป๋นเอาไปผ่อโฮงยาลอ ลุ่นน่ะ ลุงเอ๋ยนะ เฮาก็นึกว่าใผบ่เจ็บบ่เป๋นเอาไปผ่อโฮงยาเด้อ โธ่ หนักขนาดน่ะ คนเจ็บคนเป๋นเท่านั้นน่ะ เปิ้นว่าถนอมรักษาสิ่งที่มีอยู่ในตอนนี้ หากวันใดวันหนึ่งไม่มี จะได้ไม่เสียใจ นี่ จะบ่ได้บ่เสียใจ๋นะลุงเน่อ นะ ขอบคุณท่านอาจารย์ชัย ทองขันเน่อ จากหนองผาขาว นะ จบลงไป ศรัทธาญาติโยมตังหลาย ขอบคุณอาจารย์ชัย ทองขัน จากหนองผาขาวตวย เปิ้นส่งมาหื้อเนาะ ก็เป๋นกำคติธรรม สอนอกสอนใจ๋ไป เล่าสู่จู๊กั๋นฟังกับป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญตังหลาย ตื่นกั๋นมากั๋นพ่องแล้วบ่ แถมนิทานแถมเรื่องนึ่งเนาะ มันตั้งไว้แล้ว มันเล็บไว้แล้ว นิทานแถมเรื่องนึ่งมาในธรรมเน่อ ศรัทธา ก็เดี๋ยวก็มีรายจื้อนี่หน่อยนึ่ง ก็จะได้ประกาศหื้อเปิ้นฮู้ไว้เนาะ เฮาไปหล่อเตียนกั๋นวันนั้น เปิ้นมาทำบุญกับตุ๊ลุงนี่นะ แร้งดื้อ แฮ้งนี่ก็คือว่า เป๋นสัตว์ตี้มันเป๋น ถ้าว่าไปก็เป๋นกำจัดสิ่งปฏิกูลน่ะนะ กิ๋นซากสัตว์ ก้าซากหยังต่างๆ มิคโลปชาดก หรือว่าแร้งดื้อนี่ ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อสอนภิกษุผู้สอนยากแน่ ตุ๊เจ้าตั๋วนี้สอนยากนี่นะ พระภิกษุรูปนี้สอนยากรูปนึ่งเน่อ หื้อหันโต้ษของก๋านเป๋นคนหัวดื้อดึง ความว่า ในอดีตพระตถาคตของเฮาเสวยพระชาติเป๋นพญาแฮ้ง มีนามว่าอัปปรัณณะนี่นะ จื้ออันนี้เป๋นพญาแฮ้ง เป๋นหัวหน้าปกครองบริวาร อยู่ในเขาคิชฌกูฏ ในเขาแห่งพญาแร้ง ไปอยู่หั้นมีบริวารมากมายนะ ตี้เป๋นห้อมล้อมโดยกั๋นหั้น มีหั้นครั้งนึ่งเน่อ ครั้งนั้นก็เปิ้นมีบุตร ก็คือลูกของเปิ้นอยู่โตนึ่ง จื้อว่ามิคโลปะ นี่ ลูกคนนี้ก็มันบ่เจื้อบ่ฟังป้อ เปิ้นสั่งเปิ้นสอนจาใดจาใด มันเอาใจ๋ตั๋วเองว่า ไปตี้ไหนก็ไป จะบินไปตี้ไหนก็ไป ไประวังพ่องเน่อลูกเอ๋ย บ่าเดี่ยวนี้มันศัตรูมีนักนะ ซำเตื้อก็พญาแฮ้งเตือนลูกเปิ้น แล้วก็ถูกเจ้าเสือขบพ่องก้ามหยังก้านี่ เปิ้นก็ว่าไปนะ สอนลูกแฮ้งเปิ้น มิคโลปะนี่ก็เป๋นผู้ตี้มีเรี่ยวแรงนักเน่อ เรี่ยวแรงเปิ้นนักนะ มันเป๋นแฮ้งหนุ่มเน่อ มากจ๋นบินขึ้นสูงไปกว่าแฮ้งตั๋วอื่นๆ มันบินขึ้นสูงอะนะ ครั้นบริวารหันบุตรของพญาแฮ้ง มันบินขึ้นสูงจ๋นเกรงว่าจะเกิดอันตรายแก่ลูกพญาแฮ้งเนาะ ก็มีความเอ็นดูนะ กั๋วว่าจะไปโดนลุมพิชฆาต ก็จึงนำความนี้นะไปแจ้งแก่พญาแฮ้ง เมื่อว่าพญาแฮ้งฮับทราบความ ก็ฮ้องบุตร คือเมขโลปะเนี่ยมาตักเตือน เออ ลูกเอ๋ย จะไปบินสูงเน้อ นี่นะ จะไปบินสูงนะ เพราะว่าตี้บุญตังบุญนั่นน่ะ ลุมบุญมันแฮงเน้อ ลุมบุญมันแฮงนะ มันจะปัดเอาลูกจะเป๋นอันตราย แต่เมขโลปะนั้นมันเป๋นคนหัวดื้อ มันบ่เจื้อฟังตี้บิดากล่าวแต่อย่างใด บ่เจื้อฟังกำสอนเปิ้น อยู่หั้นมาหั้นวันหนึ่งเน้อ เมขโลปะนี่ก็มันก็บิน ลงบินเข้าไปในเขตตี้ลุมพัดอย่างรุนแรงนะ ตี้ลุมพัดอย่างรุนแรง เมขโลปะก็ว่า โอ้ เฮาก็บินสูงมานะแก เพราะตังลุ่มนี่หมกใบมันแตนนี่หอยอะ มีกับแม่น้ำ มันสูงสูงนะ เพราะตังลุ่มตังโลกนี่หมกใบมันแตนนี่หว่า ใบพุทรานี่นะ โอ้ บินเข้า บินเข้า สูงเกินไป จุนเมขโลปะสู้ลุมบ่ไหวอะ ลุมต้านมันบ่ไหว มันแฮงอะเนาะ จึงถูกลุมนั้นฉีกออกเป๋นเสี่ยงๆ เนาะ แล้วก็สิ้นใจตายในคราวนั้นเอง เมื่อเมขโลปะตายไปลงไปแล้ว ทำให้ภรรยาก็ดี รวมถึงบริวารของแฮ้งตังหลาย ตี้เมขโลปะนั้นดูแลฮักษาอยู่นะ ได้หาเยื่อหยังมาป้อนหยังอยู่นะ ก็ทำความเดือดร้อนละ เดือดร้อนกั๋นไปตึงหมดไปต๋ามๆ กั๋น เพราะหัวหน้าเปิ้น ตี้เปิ้นสวาหาเยื่อมาหื้อนะ ก็เลยเดือดร้อนไปต๋ามๆ กั๋นเนี่ย ในกาลต่อมาเมขโลปะนั้นก็คือพระภิกษุผู้สอนยากเนอะ ส่วนอัปปลัณณะนั้น แฮ้งบิดานั้นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้ เปิ้นก็บอกว่า จงเชื่อฟังคำผู้หวังดี จะพบแต่ความเจริญ นี่ จบ ศรัทธาญาติโยม ฟังแต่คนตี้เปิ้นนี่เนอะ จะไปอันลึก จะไปหนา จะไปหัวดื้อเหมือนพญาแฮ้ง เหมือนอันลูกแฮ้ง ตี้ป้อแม่สั่งสอนแล้วบ่เอากำแม่นน่ะเนาะ เอาแถมหน่อยนึ่งนะ อู้เรื่องอันนี้แถมหน่อยนึ่งเด้อ ศรัทธาญาติโยมตังหลาย เดี๋ยว เวลาจะบ่ปอกั๋นฮะ เดี๋ยวก่อนเนอะ อันก็เดี๋ยวประกาศรายจื่อรายนามไว้ก่อนเนาะ ตี้เปิ้นมาฮอมวันนั้น ตุ๊ลุงได้ไปหล่อเตน หล่อเตนเตียน วัดพระธาตุม่อนจอมผอ ก็เปิ้นฮอมมานี่หน่อยนึ่ง แต่ก็แยกขัดเนาะ แยกขัด อันตางลำปางนี่เปิ้นจะ ตางอันเวียงป่าเป้าเปิ้นจะบ่ได้ยิน อย่างป้อบุญธรรมสังคำฟั่นครับปุ้นนะ ก็เอาไปว่าวันเสาร์ตอนแลง อันนี้เอามาว่าตอนนี้ก่อนเนาะ ก็มีศรัทธาป้อสมบูรณ์ แม่บัวคำ วงศา รวมทำบุญกาน้ำกาไฟ ตุ๊ลุงยอง หนึ่งซอง สาธุ สาธุ เอโด สาธุเนอะ ป้อสมบูรณ์เนาะ วงศา ไปอยู่ตี้ไหนหมู่นี่นะเนี่ยเนาะ อยู่บ้านใดเปิ้นก็บ่เขียน แต่อันนี้แม่จันเลินใสเนี่ย บ้านเวียงตากาน ถวายตานไหว้ภายภาคหน้าหนึ่งซองเนอะ และติดตามลามตวยไปด้วยแม่เดือนเพ็ญ ทิมหว่าง บ้านหนองห้า น้ำบ่อหลวงสันป่าตอง ทำบุญไปไหว้ภายภาคหน้าแถมหนึ่งซองเนอะ แม่น้อยอินยาศรีจากลำปางนะ รวมมาแถมหนึ่งซองเนอะ แล้วก็มีป้อบุญส่ง ป้อบุญส่งนี่ คนลาวมันได้ยินกา อันบุญก็ประกาศเนาะ ไปวันเสาร์แลง แม่บัวเจย แม่บัวเจยหรือว่าบัวเลยนี่นะ กันทวารีกันเนี่ย กันเนี่ย บ้านตุงโป่งเนอะ ตำบลเหล่ายาว อำเภอบ้านโฮ่งเนาะ รวมทำบุญมาแถม 50 บาทเนอะแม่ แล้วก็อันนี้ แม่เสงี่ยมเด้อ อันนี้ก็ลำปางเนาะ แม่เสงี่ยม หน้านวลเด้อ บ้านสันมะเกลือนี่กะ อำเภอแจ้ห่ม จังหวัดลำปางเนาะ แม่นางบุญธิรา โยธา บ้านหนองยางเนอะ ลำปาง รวมบริจาคมาแถมหนึ่งซองเนอะ แม่พัด จันติบ วงศ์พรหมสาย อีกอะ วงศ์พรหมสาย จากบ้านหนองยาง ลำปางเนาะ แถมหนึ่งซอง แม่ทอง ชายน้อย บ้านหนองโบ กัณฑ์เตศน์ตุ๊ลุง 100 พ่อครูดิเรก แม่หนำเนี่ยนะเนาะ รวมทำบุญมาแถม แล้วก็มีนายถนอม นางจันแก้ว ขัดเดชา พร้อมครอบครัวบ้านหนองยางเนอะ ลำปาง แถมหนึ่งซองเนอะ อนุโมทนาเนาะ อ้าว อันนี้ก็ตะเอียะ แล้วก็ตังเวียงป่าเป้าแถมสามสี่ซอง ก็ก่อยเอาไปว่าวันเสาร์มา เปิ้นจะบ่ได้ยินนะเนาะ วันเสาร์แลงนี่เปิ้น ปุ้นแม่ขจารย์โมเดิร์นนะ เปิ้นฮับสัญญาณ เอาปอนกั๋นเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ก็ขออนุโมทนาเนาะ กับบุญกุศลพี่น้องศรัทธาญาติโยมทั้งหลาย ต่อไปประกาศข่าวสารงานบุญสักหน้อย มีสองสามข่าว ก็วันที่ 13 ก็คือวันศีลหน้านี่นะ วันเสาร์โตยพุกมื้อนี่นะ กรกฎา ก็ตังสมาคมคนพิการทางด้านสายตานะ เปิ้นก็จะมารวมกั๋นอยู่ตี้โขงแก้วอารามตังสามของวัดพระธาตุดอยหล่อ เพราะว่าจะมาหล่อเตนพรรษาเนอะ เปิ้นก็จะมีนิมนต์พระสงฆ์เก้ารูป เจริญพระพุทธมนต์ แล้วก็คณะแห่มีแหมหนึ่งคณะนะ อันนี้นะ พระอธิการจิต อนาลโย ฝากประกาศมาเนอะ วันที่ 13 กรกฎา ก็เวลาไหนบ่ฮู้นะ ก็ไปรวมกั๋นเด้อ ศรัทธาญาติโยมตังหลาย ทำงานหนึ่งก็วันที่ เอา 19 ก่อนเนาะ 19 กรกฎา ก็เปิ้นจะมีก๋านตอดผ้าป่าสามัคคี เพื่อจัดซื้อโต๊ะตั๋งก้านเนี่ยนะ พร้อมกับบูรณะปฏิสังขรณ์ ตี้วัดสันเมิงเนอะ วัดสันเมิงนี่เปิ้นจะมีปอยหลวงตวยปีหน้า 68 นี่นะ แล้วเปิ้นก็จะตอดผ้าป่าวันที่ 19 กรกฎาเนอะ ใผจะเป๋นเจ้าภาพ ฮับเป๋นเจ้าภาพเป๋นกองก็กองละ 10 บาท ติดต่อได้เนอะ ตี้ท่านพระอาจารย์สามเณรเอาหลักปัญโญนันท์เนอะ วัดสันเมิงนะ เปิ้นจะตอดผ้าป่า สมทบทุนในการซื้อโต๊ะโตย บูรณะซ่อมแซมวัดโตย แล้วก็เกมสมทบ เกมต้อนรับงานปอยหลวงของเปิ้นตี้จะมีในปี 68 เนาะ ก็ 19 กรกฎาเนอะ ไปกิ๋นไปตานโดยกั๋นนะฮะ สามเณรเอาหลักปัญโญนันท์ เปิ้นก็มาออกรายการหื้อเฮาได้ฟังกั๋นเนาะ แล้วทำงานในวันที่ 21 เนอะ กรกฎา ก็งานประเพณีประจำปีสรงน้ำพระธาตุศรีสองเมือง พระธาตุเจดีย์ มีดอยตุง ตางฝ่ายอัน ตางอันเจียงฮายนะ เปิ้นก็มีพระธาตุดอยตุงมาเป๋นจำลอง แล้วก็ตางดอยสุเทพนี่ก็เจียงใหม่เนาะ ฉะนั้นก็ อันนี้ก็ตางคณะพระสงฆ์ตลอดถึงศรัทธาญาติโยม ตึงสองรอยต่ออำเภอเวียงป่าเป้าก็ดี ดอยสะเก็ดก็ดี ก็ไปจุ่มกิ๋นจุ่มตานกั๋นเนอะ เรียกว่าไปรวมสรงน้ำพระธาตุศรีสองเมือง พระเจ้าศรีสองเมืองโตย อันศักดิ์สิทธิ์เขตรอยต่อตี้ดอยนางแก้วเนอะ วันที่ 21 21 นี่ก็เป๋นวันเข้าวัสสาของตุ๊เจ้าเนาะ ศรัทธาญาติโยมตังหลาย ในเมตตาบารมีธรรมครูบาอาจารย์ก็จะไปกั๋นหลวงกั๋นหลายอยู่ เปิ้นจะมีงานสองอย่าง สองเตอ งานสรงน้ำพระธาตุนี่เตอหนึ่ง ก็งานสลากหากไม้ก๋างวัสสาปู้นนำเตอหนึ่งนี่นะ เนาะ ไปกิ๋นไปตานกั๋นเนาะ ศรัทธาญาติโยมตังหลาย สำหรับข่าวสารงานบุญก็มีบ่ปอหลาย ศรัทธาได้ฟังกั๋นนะ วันพูกตุ๊ลุงก็จะได้ทำก๋านบ้านเซาะสอดหา สิ่งละอันพันละน้อย มาเล่าสู่จู้ หื้อกับศรัทธาญาติโยมได้ฟังกั๋นในวันศุกร์ พูกวันศุกร์เนาะ ศุกร์เอาเหล้า วันนี้วันพฤหัส ศุกร์เอาเหล้า เสาร์เอาหน่วย ปี้น้องศรัทธาก็ฟังกั๋นหลงกั๋นหลายก็ฟังกั๋นไป ตุ๊ลุงก่ำลังเปิดโทรศัพท์นี่ก็จะตักตังไลน์ก่อนเนาะ ศรัทธาญาติโยมตังหลาย จะตักตังไลน์เปิ้น ก็มีวัดพรหมมงคลท่าล้อ เปิ้นก็ตักตายมา วันนี้ไลน์ แล้วก็มีชมรมสกาย แล้วก็ โอ้ สาย คืน อันนี้ก่ำลังเข้านะ เดี๋ยว โอ้ คนนั่น แล้วมันหลบไปกะ มือไขโวยไปหน่อย พงษ์ตั้งมั่น แล้วก็โยมเกษณี แม่หลวงสายฝน จันทร์กุณะ แล้วก็ดอยน้อยพัฒนา หนองหานสันทราย ยงยุทธมณีวรรณ ปุ้นมาจากลำปางบ่อแฮ้ว โยมพิสมัยนางแล แม่สลินทิพย์ ปุณเลิศจากกรุงเทพฯ แม่นีจากตาตุ่มเนาะ แม่ชีกันทนีสายยะจากเวียงป่าเป้า แล้วก็อันนี้โบกก้าง บุญส่งจากลำปาง แม่แดงอำพรจากแตนดอกไม้ แม่สุทัศน์ดีมูล แล้วก็โยมยุพินหอมมาลา ปี้น้อยฟังจากแม่โยกนะ แม่โยกก็ชัดเจนดี ตุ๊ปีชา ตุ๊ปีชานี่อยู่วัดป่าตาลเนอะ ป่าตาลบ้านแซม แม่ครูธัญญา กศน. เจียงใหม่ตวยเนอะ ป้อหลวงสุเมธตวย ป้อหลวงสุเมธแก่เก่า อินตะแก้วนะ ก็ฟังรายการตุ๊ลุงอยู่เนอะ นี่นะ ก็เอิ้นไปดังครูบาอาจารย์เนาะ ไหว้สาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอน วัดปุ้นเนอะ เปิ้นอยู่วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงอะเนาะ ป้อบุญยง บุญเรือง เปิ้นก็โทรมา ฟังบ่ค่อยชัดนี่นะ เดี๋ยวนี้ได้ดีแล้วก็ต่อสายไปนะ ครูบาอาจารย์ก็ฟังกั๋นหลาย บ่ว่าจะเป๋นตังจอมตองกานี่ ตังป่าซางนี่ ก็ฟังกั๋นหลงกั๋นหลาย บ่ว่าจะเป๋นปี้น้องศรัทธา ครูบาอาจารย์ วัดเกตการาม โอ้ วัดดับภัย หลายตี้กั๋นเนาะ ตี้เปิ้นฟังครูบาอาจารย์กั๋น ก็ขออนุโมทนาไหว้สาขอบคุณเนอะ เณรเปิ้นก็ฟังนะ อย่างเณรโอม ว่าเปิ้นจะเณรโอมแบบไหน เปิ้นเป๋นตุ๊เจ้าแล้วนะ ตุ๊ปี้โอมอะ แล้วก็ครูบาอาจารย์ตังสายตังบ้านโฮ่ง ตังเวงหนองหล่องนะ หลายตี้หลายตางตวยกั๋นนะ ก็ฟังกั๋นไปซะนะ ตี้ไหนตี้จะแนะนำก็บอกมาเนอะ เดี๋ยวก่อนเนอะ สายเข้า ลองเปิดสายสักหน่อย เปลี่ยนบรรยากาศเนาะ เจริญปอน เจริญปอน อ้าว สายใหม่เข้ามา เจริญปอน เจ้า ข้าไหว้สาเจ้า อาสาฬหะ วันเข้าวัสสา ขอเจิญเอาอาสวดมนต์กั๋นเจ้า หมู่เฮาเจ้าพุทธ ตึงหนุ่มตึงเฒ่า ไปลืมกั๋นเจ้า ไปลืมกั๋นเจ้า มาสาธยาย สวดธรรมจักร พี่น้องตังหลาย มาสาธยาย สวดมนต์กั๋นเจ้า มีโกณฑัญญะ เป๋นทรงองค์เก่า ครบสามเจ้าเจ้าเมื่อนาย เป๋นบุญกุศลหมู่เฮาตังหลาย สวดมนต์ถวายพระพุทธเจ้า สวดธรรมจักร เป๋นธรรมผูกเกล้า พระพุทธเจ้าได้เทศนา ได้เทศนา ไปลืมกั๋นเน่อ พี่น้องศรัทธา วันเข้าวัสสา สวดธรรมจักรเจ้า กำยองวันละกำนะเจ้า กำว่าสู่จู้นะเจ้า ภาษาไทยแปลว่าเล่าสู่กันฟังนะเจ้า ว่าสาเจ้า สู่จู้กันฟัง โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ เล่าสู่จู้กันฟังเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนกันนี่ เจ้า ฟังแต่เจ้าแล้วเนอะ วัดพระบาทอุดมเนาะ เจ้า พระบาทอุดม ชัดเจนดีเจ้า มาเจ้าเนี่ย ดีละ ดีละ ขอบคุณเนอะ ยินดีหลายๆ เนอะ ไหว้สาเจ้า สาธุ สาธุ เจริญปอน ครับ ไหว้สา โอ้ สามเณรเอาลักษณ์นิมนต์เลยครับ ครับ วันนี้ก็ได้ฟังน้ำพุทธธรรม ม่วนอกม่วนใจ เป็นคติธรรม ได้ฟังก็แล้วอกแล้วใจ แล้วก็ขอบคุณหลวงลุงนะครับ ที่ประชาสัมพันธ์งานหื้อเนาะ ขอบคุณหลายๆ นะครับ ไปเป็นหยังก่อ ครับผม ก็ช่วยกันไปเนาะ วันนี้ถ้าหลวงลุงจะเดินทางไปทางใดก็สวัสดิภาพปลอดภัยนะครับผม โอ้ ขอบคุณในหลักหลายๆ เนอะ ครับผม กราบไหว้สาครับ สาธุ โธ่ วันนั้นเปิ้นเล่าเรื่องถอกขี้ถอกเยี่ยวนะ โธ่ จับอกจับใจกะ เป็นขายโยมหยังก็ตาม เจริญปอน เจ้า กราบไหว้สาเนอะตุ๊ลุง วันนี้ก็มีบุญแถมวันนะเนอะ ตื่นขึ้นมาก็ได้ไหว้พระ ฟังธรรมกับตุ๊ลุง ได้เปียกปอนธรรมดาเจ้ามาแล้วนะเจ้า แม่สุแก้ว ศิลาพร สิเตี้ย มโนงละปูนเนอะตุ๊ลุง ฟังชัดเจนดีเนอะ ขึ้น 98.75 วัดห้วยตองสาเขานี่นะเจ้า โอ้ ยินดีเนอะ เปิ้นฟังกันนักกันหลายนะตุ๊ลุงเจ้า สายใต้นี่นะเจ้าตุ๊ลุง ยินดี กราบไหว้สา สาธุ สาธุเจ้าตุ๊ลุงเจ้า เจริญปอน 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 ตุ๊ลุง ฮะ เจริญปอน เจ้า โอ้ ยายพร ชัดเจนเลยเนาะ เจ้า ชัดเจนดี ชัดเจนดี ฟังไปติ๊กๆ เนอะ เจริญปอน ครับ นมัสการท่านเจ้า โอ้ ตังใดจ๊ะ บอก โอ้ ก็ออกอย่างตุ๊ลุงนี่จ้ะ ตลกไปกัน ว่า ว่ามาแรงฟัง เสียงฟังเสียงอยู่พุทธบาทนี่ แล้ว เอ้า แล้ว นิมนต์ นิมนต์ โอ้ แต่ว่ามาแรงฟังนะ พอได้ธรรมะ แต่ว่ามาแรงอ่ะ เอ๊ะ แม่น้อย เป็นจะได้พ่อหาแม่น้อยดอนหลวงอ่ะ สบายดีก็หา บ่ได้ติดต่อกันจนเมื่อตอนนั้นแม่น้อย โทรหาเปิ้นเหรอ วันปีนี้จะสร้างบริวารเนอะ เข้าสารนี่นะ อากาศ อากาศ จะเป็นตุ๊โตนวันที่ 15 นี่ เอาที่วัดประไพเป็นโบสถ์มีหั้นเนาะ เอาหลวงพ่อรองเจ้าคณะอำเภอวัดประไพเป็นพระอุปัชฌาย์ ผู้สวดก็อาจารย์นิพนธ์วัดพุทธบอลกับท่าน เปิ้นฮ้องวันฮ้องวันเจ้ามวย แต่ก็ฐานะเปิ้นก็คือพระครูวิโรจน์จริยานุกูลด็อกเตอร์เนาะ อ๋อ ตัวเจ้าสมเพชร อ๋อ จะเอาเน้นโตน เน้นจะมาจากวัดหนองบัว แล้วก็เอาตัวเจ้าโตน บริเวณมีเยอะ ปีนี้สร้างบริวาร แต่ก็ แต่ก็ แล้วก็จะสร้างบริการ แล้วก็สร้าง การบริหารตา แล้วก็บริหารช่วยมาแถวเนาะ ปีนี้ขอเอาเป็นบารมีบุญช่วยค้ำจุนวัดวาเฮานี่มีทุกเจ้าตัวนายหลายๆ โตนต่อไปข้างหน้าเนาะ นั่นแหละเนาะ นี่แหละ นี่แหละคือความตั้งใจแท้ๆ ตัวหลังนี่จะห่างวัดพระธาตุดอยน้อย จะห่างบ้านแม่น้อยดอนหลวง แทบปีหน้าจะโล่งใจละ หลังจากออกพรรษาก็จะแปลงวิหารแล้วนะลุง โอ้ มาแล้วก็นิมนต์แวะของเนอ นุตุงเนอ โอ้ วัดเปิ้นโมนกะสงบดี โอ้ ก็ได้ บัดนี้มันสมอ หมอเหลือเก่าก่อน เทวัดนะ โฆษณาก็ต้องเก่าไปอะ หน้าบุญกับเป็นคนบ้านอะตะกี้ล่ะ ครับ ปอลูกแบบไหน เสียงมันขึ้นแบบ เป็นห่วงทุกๆ คนเนอะ ยินดีที่ฮับฟังธรรมะมาเจ้าเนาะ ครับ โอ้ หมดอกหมดใจได้บุญ สาธุ ไหว้สาธุ ขอบคุณหลวงพ่อเนอะ ครับ พระญาติโยมทุกองค์ทุกท่าน บุญก้ำบุญรักษา จะเทวดาคุ้มครอง เข้าพรรษาฟังธรรมลูกศิษย์นะลุงเนาะ โอ้ ขอบคุณหลวงพ่อนักๆ เด้อ สาธุ สาธุ หลวงพ่อหื้อศีลหื้อปอนแล้วเนอะ ศรัทธาโชคดีมีใจเหมือนกันจุคนจุตันเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง วันนี้ได้ปอนหลายรอบอยู่เน่อ อุสาคุ้มตะวัน เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ ชัดเจนเนี่ยเนาะ ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ 0899556506 เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ อันนี้น้องเจเจกะ อ๋อ เปิ้นก๋ำลังใจ๋หลวงลุงนะครับ โอ้ เดี๋ยว คนเฒ่าเฝ้าดอย แล้ว ถ้าเปิ้นปอยตางดอยนี่เปิ้นจะเป๋นตุ๊กต๋าหน้ารูดเลยครับ ขอบคุณน้องเจเจหลายๆ เน่อ ครับ กราบไหว้สาครับ เดี๋ยวจะส่งงานแล้วนะ เดี๋ยวจะส่งงานหื้อน้องเจเจแล้ว เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ป้อหนาน ป้อหนาน เอาเลย ครับ ติดต๋ามรับฟังอยู่แต่เจ๊าครับ ชัดเจนดีเน่อตุ๊ลุง ฟังแล้วสนุกม่วนใจ๋เนาะ ธรรมกำสอนครับ นึ่งบ่อิ่มบ่คายครับ ฟังนั้นนำธรรมกำสอนใจ๋มันจึงเจริญดีครับ ก๋ำลังใจ๋หื้อตุ๊ลุงได้อยู่ดี โอ้ ยินดีป้อหนานเน่อ ได้ขอออกไปลูกไปหลานต่อไปครับ ขอตุ๊ลุงสุขภาพดีนะครับเน่อ เจริญปอน ป้อหนานสายัณห์นะ อย่างนึ่งนะ โธ่ นั่นเน็ตแต๊ๆ เปิ้นหื้อก๋ำลังใจ๋ตุ๊ลุง เจริญปอน สาธุเจ้าต้านนาน โยมแม่จันทร์ศรีฟังอยู่เน่อ อ๋อ แจ่งโฮนดินเมืองฝางเนาะ มาแล้ว เจ้า ชัดเจนดีเจ้า เอา ชัดเจนดีเนาะ ยินดีแม่เน่อ เจ้า สาธุ เปิ้นไปตางป้อน้อยบุญปั๋นอะ ว่าบ่ยังโทรหาอาจ๋ารย์ธนอัตอะ ตุ๊ลุงนี่มันโทรมา ฮะ ไหว้สาตุ๊ลุง โอ้ ป้อหนานปั๋น ป้อหนานปั๋นเนาะ ป้อหนานปั๋นเนาะ ป้อบุญธรรม ไซกาด โอ้ ป้อบุญธรรม ไซกาด แต่อันนั้นหมูเป่ง หมูเป่ง ลุง วันนี้อดบ่ได้แล้วเนี่ย โอ้เฮ้ย โทรมากะ โทรมากะ ลุงบรรยายเสียงได้ดีมากเลย โอ้เอ้ย ลุง เพราะเป๋นน้ำธรรมคำสอนที่ดีที่สุดเน่อ โอ้ ขอบคุณป้อหนาน หมูเปิ้งก็รักฟังตุ๊ลุงนะ โทรหาตุ๊ลุงก็มันสายนักเนาะตุ๊ลุงเนาะ แม่นน่ะ ก๋ำลังใจ๋เนี่ย มันเป๋นครั้งเป๋นคราวเนาะตุ๊ลุงเนาะ ไปใดก็คือกำลังใจ๋ตุ๊ลุงเน่อ โอ้ ญาติธรรมฟังกั๋นนักตุ๊ลุงเอ๋ย โอ้ ขอบคุณ เขาเป๋นสะพานบุญกับญาติธรรมไปเมินๆ นะตุ๊ลุงเน่อ โอ้ เหมือนกั๋น เหมือนกั๋น เพราะว่าได้โทรหาเมินนั่นนะครับ แต่ก็ฟังตุ๊ลุงอยู่เนาะ แล้วก็ฟังญาติธรรมเปิ้นโทรกั๋นนะกั๋นเนาะ โอ้ แต่ เป๋นหยังตุ๊ลุง คนเฮาเนี่ยตุ๊ลุงว่าเนาะ เป๋นหยังตี้ติดตั๋วเฮาไปได้นอกจากบุญกำบาปตุ๊ลุงได้ ทำดีก็ได้ดีติดตั๋วไป ทำบ่ดีก็ได้บ่ดีติดตั๋วไปแต่อันนั้นเนาะ เงินทองก็คือความสะดวก เมื่อความสะดวกสบายก็เฮายังมีชีวิตอยู่ลุงเนาะ แต่เปิ้นก็บ่ได้ไปตวยเฮานะครับเนาะ แต่ไปเป๋นสมบัติจากอย่างเดียวลุงเนาะ ครับ ของบุญธรรมก็ชีวิตตี้ยังเหลือนี่อยู่ก็จะขอทำคุณงามความดีไปแต่อันลุงเนาะ โอ้ ดีแล้ว ลุงบรรยายไปก็เป๋นคติเตือนใจ๋ในตุ๊ลุงเน่อ โอ้ เนาะ โอ้ โยมป้อเขาคือกำลังใจ๋เน่อ เขาอยู่กับญาติธรรมไปเมินๆ นะตุ๊ลุงเน่อ โอ้ ขอบคุณป้อบุญธรรมนักๆ เน่อ ครับ สวัสดีครับ ป้อบุญธรรม ไซกาดเน่อนี่นะ เพราะว่าเปิ้นก็เป๋นป้อจ๋ารย์ประจ๋ำอยู่ปู๊น เจ็ดลินปู๊น ตุ๊ลุงก็ฟังเปิ้นนะ อาราธนาศีลทุกวันศีลน่ะ แล้วเปิ้นจะไปตานเตนตวยเฮาตวยเน่อ ได้ยินเปิ้นประกาศอยู่ปู๊นน่ะ ดอนนครพนมเนาะ โอ้ เวลาตุ๊ลุงจบปอดี ก็นำรายก๋านจากลา พูกเจ๊าฟังใหม่เนาะ พูกเจ๊าใผโทรมาแตนก็พูกเจ๊าฟังกั๋นแหมใหม่ ขอความสุขความเจริญ จงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง